ต้านพระคุณเจ้า ต้านเจ้าคณะพระสังฆาธิการ ต้านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ตุ๊อุ๊ย ตุ๊ป้อ ตุ๊ลุง ตุ๊น้า พระภิกษุสงฆ์องค์สามเณร ขอเจริญสุขเจริญพร เจริญศรีเจริญชน มายังต้านพุทธศาสนิกชนตังหลาย อุบาสกอุบาสิกา จุผู้จุคน เอา ในค่ำคืนวันนี้ เป๋นคืนวันตี้ 7 เดือนธันวาคม พุทธศักราช 2563 2563 วันนี้ก็ค่ำคืนวันนี้ รายก๋านธรรมะเปื้อนคนหลับดึก เปื้อนคนนอนดึก ก็จะได้มาปบมาปะกับบรรดาต้านสาธุชนตังหลาย ต๋ามสมควรแก่กาลเวลา อันนั้นก็คือทุกๆ คืนวันจันทร์ ตั้งแต่เวลาประมาณ 2 ทุ่มนี่แหละ เป๋นต้นไปเนาะ 8 โมงเมื่อคืน ไปจ๋นเถิงประมาณ 10 โมงเมื่อคืน ได้ฮับความเอื้อเฟื้อเมตตากรุณา จากเจ้าของสถานีวิทยุท้องถิ่น ท้องถิ่นท้องที่ โดยเฉพาะอย่างยิ่งก็ตี้ในอำเภอเวียงป่าเป้านี่ก็ มีอยู่ คืนวันนี้ออกอากาศสองสถานี สองตี้สองตางด้วยกั๋นเนาะ ก็มีสถานีวิทยุ คลื่น 103.50 ทีมงานคุณดารุณี สถานีเปิ้นตั้งอยู่ตี้บ้าน ตุ่งห้าเนาะ บ้านตุ่งห้า ตำบลสันสลี อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย อันนี้ สถานีนี้ก็ส่งกระจายไปในเครือข่าย ไปหลายอำเภอ หลายอำเภอหลายจังหวัดเหมือนกั๋นเนาะ ของ เครือข่ายของทีมงานคุณดารุณีนี่ ไปหลายอำเภอหลายจังหวัด แล้วก็มีแถมสถานีนึ่ง ตี้ฮับสัญญาณทุกๆ คืนวันจันทร์ อันนั้นก็คือสถานี ความถี่ 94.50 เมกะเฮิรตซ์ อันนี้ก็ตี้แม่ขจารโมเดิร์นเรดิโอ อันนี้เปิ้นก็ฮับสัญญาณทุกๆ คืนวันจันทร์ ของตุ๊ลุงดอยนะ แต่ตุ๊เจ้าต๋นอื่นเปิ้นฮับทุกวันนะ ตึงสองสถานีนี่แหละ ก็มีทุกๆ วัน ทุกๆ วัน ตั้งแต่เวลาเนี้ย เวลาประมาณ 2 ทุ่ม หลังข่าวจบแล้วก็เป๋นต้นไปเนาะ เฮาก็จะได้ มาฟังข่าวฟังคราว ตาง ส่วนตั๋วของเฮา หลังจากเฮาได้ฟังข่าวของตางเหตุก๋ารณ์บ้านเมืองไปแล้วก็ ต่อไปก็เป๋นงาน เป๋นข่าวตี้เฮาควรจะฮับทราบ ใน ภารกิจส่วนตั๋วของแต่ละคนแต่ละท่าน ก็เป๋นก๋านเพิ่มเติมเสริมต่อสติปัญญาของเฮาตังหลาย ทุกคนมันมีอยู่แล้ว มีสติปัญญาเก่งกล้าสามารถเหมือนกั๋นทุกคนเนาะ แต่ว่าตี้เฮาได้มาได้ยินได้ฟังนี่ก็เป๋นก๋านมาต่อเติม มาต่อเติม เปิ้นว่ามีดคมเอาไว้ในฝัก ความฮู้ความหลักอยู่ในใจ๋ ความฮู้ความหลักอยู่ในใจ๋ ก็เป๋นประโยชน์ก็เฉพาะตั๋วเก่าคนเดียวเนาะ เป๋นปัจเจกะไปเหีย บุกเดี่ยวไปเลย แล้วก็ถ้าเฮามีดคมเฮาเอาออกจากฝักมา เอามาซ่วยล้างขัดสี มาเจ็ด มาฝน มาลับ มาฟันหั้นฟันนี่ ก็ยังแควนหน่อย ปอตี้จะเกิดประโยชน์กับอย่างอื่นอย่างไก๋พ่อง ฟันของแข็งบ่ได้ก็ฟันของอ่อนเนาะ แล้วแต่ว่ามีดชนิดนั้นจะมีความคมกล้าขนาดไหน ถ้ามีดตี้มันใหญ่หน่อย ก็เอาใจ๊กับงานใหญ่ๆ อย่างเฮานี่มีดน้อยๆ เหมาะซอยหอมกา ซอยขิง ซอยข่า ซอยใบจักไคร้ ผักป้อม ใบหอม ตะหมู่เขียงนั่นกา ซอยจิ๊นกา อันกาเนาะ ถ้าเปิ้นมีดใหญ่ๆ เปิ้นสามารถฟันกระดูกได้ลูก ต้ม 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 แต่เฮามีดน้อย มีดซุยน้อยๆ ก้อยซอยไป หมอกซอยจิ๊นได้ ซอยผักป้อมใบหอมได้ อันนี้ก็ฟังกั๋นแต่ละคืน แต่ละคืนไป บางครั้งบางคราวก็ฟังไปมันก็จับอะหล่องมันเข้าพอดี นี่เนาะ จับอะหล่องมันพอดีก็ เออ เนี่ย เถิงกับเออเลยนะ เนี่ย เกี่ยวกับก๋านฟัง เปิ้นตึงว่า สุสสูสัง ละภะเต ปัญญัง ก๋านฟังด้วยดีย่อมเกิดปัญญา ปัญญาเกิดจากก๋านฟัง ก็ฟังไป แก้ง่อมแก้เหงาไปตวย ได้ข้อคิดเตือนจิตสะกิดใจ๋ไปตวย ได้ฮับข่าวสารก๋านบุญก๋านกุศลไปตวย บางทีนี่ ก๋านข่าวบุญนี่ บางเตื้อเฮาก็อยากจะได้บุญน่ะเนาะ อยากจะทำบุญ แต่บางเตื้ออยากจะทำบุญ แต่บ่ฮู้จะไปลงตี้ไหนนี่กะ จะทำบุญโดยวิธีใด เฮาไปลงตี้ไหนกั๋นจ๊ะ เอี้ยเนาะ เมื่อเฮาได้ยินข่าวคราวก๋านทำบุญทำกุศล เมื่อมีช่องทางเปิดหื้อเฮาได้ทำ มันก็จะเป๋นบุญเป๋นวาสนาต่อกั๋น บางคนนี่อยากจะทำบุญ แต่บ่ฮู้จะทำบุญอะหยังดี อยากเนาะ โอ้ จะทำบุญทำทานเรื่องนั้นก็ก้าย จะทำบุญทำทานเรื่องนี้ก็เบื่อ ทำมานักละ เอ มันยังมีช่องทางอย่างอื่นแถมก่อจ๊า เอโล ก็ถ้าเฮาได้ยินได้ฟังจากพระสงฆ์องค์สังฆเจ้าเปิ้นนำมาเผยแผ่หื้อเฮาตังหลายได้ยินได้ฟังอย่างนี้ก็เป๋นก๋านเปิดช่องทางบุญ หื้อเฮาได้ไปทำ มีงานบางอย่างนี่ งานบุญบางอย่างนี่ พอเฮาได้ยินปุ๊บ เกิดปิ๊งขึ้นมาเนี่ย เกิดปิ๊ง เกิดสนใจ๋ขึ้นมา อยากจะทำ บางอย่างนี่พอได้ยินแล้วก็เบื่อ เบื่อ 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 เดี๋ยวก็อันนั้น เดี๋ยวก็อันนี้ เดี๋ยวก็บุญอันนั้นน่ะ มาบ่อยแต๊เน่อ นี่นะ อันนี้ก็เรียกว่ามันบ่สมพงษ์กั๋นน่ะเนาะ ระหว่างบุญตี้เปิ้นนำเสนอนั้น ถ้าเกิดเบื่อขึ้นมาแสดงว่าอาจจะเถิงจุดอิ่ม เถิงจุดอิ่มขึ้นมาละ ก็อย่างเฮากิ๋นข้าวนี่ก็เนาะ กิ๋นไปกิ๋นไป บางครั้งมันก็อิ่ม ในเมื่ออิ่มแล้วมีคนนำมาเสนออย่างอี้ เอามาเสนอหื้อเฮาแถม เฮาก็บ่อยากแถม ขนาดอิ่มขนาดนักแต๊ พอเถิงวันพูกมา เขานำมาหื้อแถม ก็ตึงบ่ใค่อยากแถม นี่ เพราะมันอิ่ม มันอิ่ม มันล้นไปละ ก๋านนำเสนอ ก๋านนำเสนอบุญนี่ก็เช่นเดียวกั๋น นำเสนอบุญ บางเตื้อ เฮาอาจจะ ในระยะนี้เฮาอาจจะอิ่มอยู่เนาะ เฮาอาจจะอิ่ม อิ่มอกอิ่มใจ๋ มันยังเต๋มอยู่ แต่มันก็มีจังหวะตี้จะขาดตกบกพร่องไปได้เหมือนกั๋นนะ ญาติโยมตังหลาย เหมือนกั๋นกับกิ๋นข้าวนี่แหละ ของกิ๋นของหว่าตี้เฮากิ๋นกั๋นตี้มื้อตี้วันเนี่ย วันนี้แก๋งผักกาด วันพูกจอผักกาด วันฮือต้มส้มผักกาด แก๋งผักกาด วันนี้แก๋งใส่จิ๊นไก่ กองตักกิ๋น ถ้ามันอิ่มแล้วมันตึงเหม็นสะปะสะเปด เหม็นฮ้า เหม็นไก่ เหม็นอะหยัง วันพูกเอามาจอกับผักกาดนั่นเนาะ ก็ยังแควนหน่อย กิ๋นได้อยู่เนี่ย วันฮือแก๋งใส่อย่างอื่น ใส่หมู ใส่กบ ใส่เขียด ใส่หยังเข้าไป ก็ผักกาดนั่นเนาะ มันก็ยังเปลี่ยนรูปแบบ เปลี่ยนก๋านปรุงมัน มันก็กิ๋นได้อยู่ ร่างกายของเฮารับประทานอาหารเข้าไปนี่ บางเตื้อมันก็ ถ้ามันเถิงจุดมันก็อิ่ม อิ่ม เรื่องก๋านทำบุญนี่ก็เช่นเดียวกั๋น บางรายก๋านนี่ ทำไปจ๋นเบื่อ ทำไปจ๋นเบื่อ เถิงจะเบื่อในเวลานี้ วันหน้ามันก็จะกิ๋นธรรมะ มันก็จะใค่ทำธรรมะอยู่ดีอะ เพราะมันบ่ใจ้ว่าอิ่มตลอด มีอยู่คนประเภทนึ่ง ทำบุญเตื้อเดียว อิ่มตลอด กุ้มเจ้นจ๋นเถิงต๋าย ท่านผู้นั้นก็คือผู้ตี้เป๋นอริยะ ป๊นจากปุถุชน ป๊นจากกัลยาณชนขึ้นไปแล้ว ไปเป๋นอริยะบุคคล อันนั้นเปิ้นทำแล้ว พอเปิ้นทำปุ๊บ มันเต๋มตี้แล้ว เปิ้นอิ่มของเปิ้นแล้ว อันนั้นป๊นไปแล้วลูก ป๊นเรื่องบุญเรื่องบาป เปิ้นบ่มีหยังสักอย่างแล้ว บุญก็บ่มี บาปก็บ่มี บ่เหลือหยังสักอย่างว่าอั้นเต๊อะนะ แต่หมู่เฮาตังหลายนี่ยังวนเวียน เวียนว่ายต๋ายเกิดอยู่ในวัฏสงสาร บางครั้งมีผู้ตี้นำเสนอก๋านทำบุญประเภทนี้หื้อเฮาได้ยินได้ฟัง เฮาเกิดความสนใจ๋ขึ้นมา ก็แสดงว่าเฮายังบ่อิ่มบ่เต๋มเตื้อ ประเภทนี้ บางประเภทพอมีผู้เสนอแล้วก็ชักจะเฉยๆ บ่ใค่กระตือรือร้นสักเต้าใด แผนกนั้นมันชักจะเริ่มจะเต๋มละ ในเวลานี้นะ ในเวลานี้นะ โอ้ ขอสุมากั๋นเน่อ ขอฮับโทรศัพท์ ค้ำโทรศัพท์ เจริญพร ก่ำลังออกอากาศอยู่พอดี มีอะไรหรือ ฮะ เออ เออ อันนั้น มันจะนั่น ข่าวแจ้งมา มาฮับก็บ่ได้ บางเตื้อเป๋นเรื่อง เป๋นเรื่องต๋ายขึ้นมาก็จะบ่ฮับฮู้กั๋นละหมดไอ้น่ะ บางทีก็ เออ เปิ้นอาจจะแจ้งข่าวว่า ตุ๊ลุง เครื่องส่งตุ๊ลุงบ่ดีเน่อ ขวัดขวัดเขตเขต ยังไกลไม่ไคนี่นะ ยังไกลไม่ไคเซาะหาตี้นี่อะ เออ ฟังบ่ม่วนเลย อันนี้ก็ต้องฮับกั๋นแหหน่อยเนาะ เอาละ ก๋านนำเสนอบุญของต้านพระคุณเจ้าตังหลาย หรือว่าพุทธบริษัทเฮาตังหลายก็มีอยู่หลายรูปหลายแบบ แล้วแต่เฮาจะเลือก เฮาเลือกลงอะนะ เออ ทำบุญผ้าป่า ถ้าบ่ก้ายบ่เบื่อเจ้าก็ทำไป ทำบุญกฐิน บ่ก้ายบ่เบื่อก็ทำไป ถ้ามันอิ่มแล้วก็ ปี๋นี้มันอิ่ม ถ้ามันอิ่มก็ปอไว้ก่อน เออ ปอไว้ก่อน เซาะหาอย่างอื่นทำแถม มันมีอยู่หลายตางอะเนาะ เออ มันมีอยู่หลายตาง มันอิ่มตางนี้ก็เซาะอย่างอื่นทำ คือมันเป๋นความจ๋ำเป๋นตี้เฮาจะต้องมีอะ บุญนี่นะ เออ บุญนี่ ต้องมี ต้องแสวงหา ต้องเซาะไว้ตลอดเวลา ถ้าบ่อั้น เฮาจะผอมนะ เออ ผอมบุญ เนาะ เออ ผอมบุญ ผอมสุขภาพจิต เออ สุขภาพจิตของเฮาจะบ่ดี มันจะผอม เออ เพราะมันขาดบุญไปหล่อเลี้ยง จิตใจ๋เฮานี่ จิตวิญญาณของเฮานี่จะต้องหล่อเลี้ยงโดยบุญ เออ เมื่อจิตใจ๋ดีแล้ว อารมณ์ดี จิตใจ๋ดี วิญญาณดี เออ ก๋านแสดงออกตางหน้าต๋ามันก็ดี อิ่มเอิบ แช่มชื่นนะเรา ยิ้มแย้มแจ่มใส แต่ถ้าหากว่าขาดบุญเหียแล้ว หน้าต๋าหม่นเหล้าเศร้าหมอง จะไปอู้ไปจ๋ามันหยังกับใผ ก็น้ำเลียงเสียงปาก อู้ออกไปก็เป๋นน้ำเลียงเสียงปากตี้ฟังแล้วบ่มีจรส เป๋นน้ำเลียงเสียงปากอู้ออกไปแบบขุ่นๆ มัวๆ ฟังแล้วบ่ละลื่นหู เออ ฟังแล้วก็บ่อยากจะใค่ได้ยินแถม เออ ด้วยความเก๋งอกเก๋งใจ๋พ่องอะหยังพ่องเนี่ย เนี่ยคือเสียงของผู้ตี้บ่มีบุญ หรือว่าผู้ตี้ก่ำลังขาดบุญ เออ มันเลยทำหื้อจิตมันผอม ก่ำลังได้ยินเนี่ยเนาะ จิตผอม จิตผอม วิญญาณผอม บุญไปเลี้ยงมันบ่เต๋มตี้ ร่างก๋ายของเฮานี่ขาดอาหารเนี่ย ถ้าเป๋นโรคขาดอาหารนี่มันมีอาก๋านหลายอย่างอยู่เนาะ ใจ๋ของเฮาก็เช่นเดียวกั๋นนะ ถ้าขาดบุญเนี่ยมันก็มีอาก๋านหลายอย่างหลายประก๋าน เพราะฉะนั้นก๋านนำเสนอก๋านทำบุญนี่ก็มีอยู่หลายประเภท ตี้ว่าบุญ บุญตี้ว่ามาบ่าเดี่ยวนี้ ส่วนมากเฮาจะไปเน้นเรื่องบุญ ก๋านนำเสนอเรื่องก๋านหื้อทานน่ะเนาะ ก๋านนำเสนอด้วยก๋านหื้อทาน อาจจะเกิดความเบื่อ ความอิ่ม ความท้อแท้ในบางสิ่งบางประก๋าน โดยสาเหตุหลายๆ อย่าง แต่มันเป๋นความจ๋ำเป๋นตี้จะต้องมีบุญไว้ ถ้าบ่มีบุญ จิตใจ๋มันจะผอม โรคมันจะเข้าแทรก โรคเข้าแทรกก็คือโรคหม่นหมองต๋องเศร้า โรคกึ๊ดหนัก โรคฟุ้งซ่าน โรครำคาญ เหล่านี้เป๋นโรคขาดบุญตังนั้นน่ะ กึ๊ดสั้น เผลอๆ ก็เป๋นโรคหันแก่ตั๋ว หันแก่ได้ ไป สะปะสะเปด โรคโควิด โความ โควิด โความ โรคโควิดนี่ มันก็เกิดจากก๋านขาดบุญเนี่ย เออ มันขาดได้อย่างใดอ่ะ จะว่าขาดบุญ โรคโควิดขาดบุญ ตุ๊ลุงว่าไปเลย บ่ว่าไปเลยนะ ลองกึ๊ดผ่อดีๆ นะ เออ คนตี้เอาโควิดมาแปด หรือว่าเฮาไปฮับโควิดเนี่ย เฮาขาดสติสัมปชัญญะเนาะ ขาดความฮับผิดชอบ คนตี้เอามาเผยแผ่ บ่สำนึกตั๋วเก่า บ่สำนึกตั๋วเก่าหื้อดี ตั๋วเองไปฮับเชื้อจากตี้ไหนมา บางคนก็บ่ฮู้ว่าไปฮับเชื้อมาได้อย่างใด อย่างตุ๊ลุงนี่ อย่างตุ๊ลุงนี่ ตึงมื้อตึงวันนี่ ก็ไปฮู้ได้อย่างใดว่า เออ เวลาไปอู้ไปจ๋ากั๋นกับเปื้อนกับฝูงทักทายกั๋นนี่ เฮาก็อาจจะไปฮับเอาเชื้อจากเขามาก็ว่าได้ เออ จะว่าบ่ฮับผิดชอบ มันก็บ่ฮู้อะเนาะ อย่างสมมุติว่าตุ๊ลุงเป๋นโควิดเนี่ย ตุ๊ลุงก็บ่ฮู้ลูก บ่าเดี่ยวนี้ มันในระยะฟักเจื้อนี่มันอยู่ตั้งหลายวันนะ 6-7 วันก่อนนะ แต่ในช่วงนี้มันสามารถแผ่กระจายได้อะ เออ แผ่กระจายได้ กว่าจะฮู้มาก็ปุ้นนะ เป๋นไอ เป๋นไข้ เป๋นน้ำหูน้ำต๋า เป๋นอะหยังไปปุ้นแล้วนี่ ไปตรวจปะ เนี่ย ดู เถิงจะแสดงอาก๋าน ถ้าเมื่อแสดงอาก๋านแล้ว ต๋อนนั้นก็ฮู้แล้วว่า เออ เป๋นโควิดเน่อ ทีนี้ก็บ่ได้ไปไหนอะ กักเนื้อกักตั๋ว หรือว่าต้องกิ๋นยุกกิ๋นยากั๋น เออ แต่ว่าก่อนตี้จะฮู้นี่ก็ มันแผ่ไปแล้วอะ เออ อันนี้ก็ แต่ตางตี้ดีตี้สุดก็คือเฮาต้องระมัดระวังป้องกั๋นตั๋วเองอะ ไปไหนมาไหน จะกิ๋นอะหยังก็ต้องหมั่นล้างมือบ่อยๆ เพราะว่ามันติดกับมือเฮานะมันง่าย ไปยุบไปกำอะหยังสะปะสะเปด ก็ต้องหมั่นล้างมือ หมั่นล้างมือ เพราะว่ามือเฮานี่ มันตึงอยู่บ่เป๋นสุขหรอก ลองสังเกตผ่อเนาะ ถ้ามันไปยุบไปกำ มัน เฮามันจะมีสติอยู่ตลอดเวลาเนาะ มันจะเหมือนกับเฮาทำกรรมะ เฮาทำ เฮาเจริญวิปัสสนาตลอดเวลานี่ก็แปมอย่างกะ มือซ้ายยกหนอ มือซ้ายจะเคลื่อนไปแล้วหนอ มือซ้ายจะยุบแล้วหนอ เนี่ย เฮาจะไปยุบอะหยังหนอ เนี่ย สิ่งตี้เฮายุบ สิ่งตี้เฮาจะยุบนั้นมันเสี่ยงต่อก๋านจะเป๋นโรคก่อหนอ เนี่ย ถ้าเฮาพิจารณาอย่างนี้มันก็ได้กะ แต่เฮามันบ่จะมีสติบริบูรณ์เถิงขนาดนั้น เพราะฉะนั้นป้องกั๋นก็คือหมั่นล้างมือ เพราะมือเฮานี่ เออ ยุบนั่นยุบนี่มา เดี๋ยวมันต้องไปสีต๋าแล้วลูก เออ เดี๋ยวมันต้องไปเจ็ด เจ็ดต๋า เจ็ดหน้า เก๋าหั้นเก๋านี่แหละ เออ ถ้ามันติดเชื้อแล้วก็เอาไปแปด น้ำหู น้ำต๋า น้ำมูก น้ำลาย เออ คันหั้นคันนี่ เก๋าเข้าไปกับ มันถลอกปอกเปิกก็ติดเข้าไปในเลือดในยางในเนื้อในหนังของเฮา เนี่ย เปิ้นเถิงได้บอกหื้อหมั่นล้างมือบ่อยๆ บางทีก็กิ๋นเข้าไปก็กำอันนั้นกำอันนี้ใส่เข้าไปในปาก ติดเข้าไปในปากปุ้น ติดกับวัตถุนั้น วัตถุนั้นก็เข้าไปในปากของเฮา ไปผสมกับน้ำมูกน้ำลายก็ กำนั้นก็เป๋นตี้ติดเชื้อได้ คนมีบุญก็คือคนตี้มีสติสัมปชัญญะ มีสติ มีสัมปชัญญะ ก็มีคุณธรรมนั่นน่ะนะ มีธรรม ต้องหมั่นล้างมือ หมั่นทำความสะอาด จะกิ๋นอะหยัง จะยุบอะหยัง ก็ต้องระมัดระวัง เวลาจะอู้จะจ๋ามาหยังกับใผ ระยะนี้ก็ต้องห่างๆ กั๋นเอาไว้ จะไปอู้กั๋นใก้กั๋นใค่เจ้น อย่างตุ๊ลุงแก้วไอนี่ ต้องปิดหูดังปิดปากเหีย อันนั้นเปิ้นก็ตึงเป๋นก๋านป้องกั๋นโรคเนาะ ป้องกั๋นบ่หื้อมันออกไป แล้วเฮาตี้เฮาจะฮับเข้ามา เฮาก็ต้องป้องกั๋น ต้องใส่ถุง ใส่แมส ใส่หยัง ปิดปากปิดหูดังเหีย เนี่ย อันนี้หมายถึงว่า เวลาจะออกไปย่านไปชุมชนภายนอก ภายนอกบ้าน ก็ต้องระมัดระวังตั๋วของเฮาเอง ก็คนมีบุญน่ะ มันถึงจะกึ๊ดขึ้นมาได้ คนตี้บุญน้อย บางทีมันก็บ่ได้เตือนสติของเฮาหื้อได้ระลึกถึงสิ่งเหล่านั้น ก็หลงเพลิดเพลิน ใค่เยียะอะหยัง ใค่ทำอะหยังก็เอาอกเอาใจ๋ของตั๋วเก่าเป๋นตี้ตั้ง เอาใจ๋ว่า เปิงใจ๋ก็เยียะเลย ทำเลย มันนี่ก็เสี่ยงเนาะ อย่างบางคนบางตี้บางแห่ง ไปกระจายข่าวไปว่า คนจังหวัดนั่นจังหวัดนี่บ่ดี ไปตี้หั้นตี้นี่ มันก็เกินไป อันนั้นก็หว่านแหจ๋นเกินไป แป๋งแหใหญ่ล้ำไปนี่เนาะ ก็สุ่มเอา คำนวณเอา ประมาณเอา ก็ถ้าหากว่าเฮาไปกั๋ว ไปตกไปเสี่ยง เปิ้นเรียกว่า กั๋วล้ำก็ต๋าย อายล้ำก็ต้าว มันอย่างนี้นะ กั๋วโดยบ่มีเหตุบ่มีผลก็นักแก่อยู่ อันนั้นญาติโยมตังหลาย โอ้ เอาไปเอามา อู้เถิงเรื่องมันอย่างนี้ สดมาเถิงเรื่องโควิดโควานไปนี่ เรื่องโรคภัยไข้เจ็บเนาะ เรื่องมีสติ มีศีล มีธรรม เรื่องก๋านมีบุญ คนมีบุญก็คือคนใจ๋ดี คนใจ๋ดีก็คือคนตี้ดีอกดีใจ๋ เวลาใจ๋ดีแล้วอู้ก็ดี จะเยียะอะหยังก็เยียะดี จะเขียนหนังสือก็เขียนดีๆ จะทักทายปราศรัยก็ทักทายปราศรัยในทางตี้ดี เพราะใจ๋มันดีหั้นแล้ว ใจ๋ตุ้ย ใจ๋อิ่มบุญ มีบุญแถมแผนกนึ่งตี้จะนำมาเสนอ อันนั้นก็เอาไปพิจารณาเปิ้นเนาะ ถ้าเบื่อถ้าก้ายเกี่ยวกับก๋านฮ้ายก๋านฮอมอะหยังละ อันนี้ฮอมมาตังเพะ อ้าว ฮอมมาตังเพะ ฮอมมาโดยก๋านแป๋ง แป๋งป่าจ๊าป่ากำ ทำบุญตอดผ้าป่ามาก็เบื่อละ ต่อไปนี้เฮามาสร้างบ้านหลังสุดท้าย จ้วยกั๋น จ้วยกั๋นสร้างบ้านหลังสุดท้าย หื้อใผ เฮาสร้างก็หื้อเฮานั่นน่ะ จริงอยู่ อาจจะบ่ใจ้สร้างบ้านเฮา ไปสร้างบ้านอื่น แต่ผลได้นั้นอยู่ตี้เฮา ญาติโยมตังหลาย จะไปสร้างบ้านไหน บ้านไหนก็แล้วแต่เถอะ ในเมื่อเฮาสร้างไปแล้ว ผู้ตี้ได้ฮับผลก็คือผู้ตี้เปิ้นไปใจ๊บริก๋าร อันนั้นเป๋นผลภายนอก ตี้เฮาสร้างภายนอก แต่สิ่งตี้เฮาจะได้ภายในนั้นก็คือ ความภาคภูมิใจ๋ เฮากึ๊ดผ่อแล้ว เปิ้นก๋ำลังของเปิ้นอ่อน ก๋ำลังของเปิ้นน้อย ในเมื่อเปิ้นขอความจ้วยเหลือ เฮาก็ยินดีจ้วยเหลือเปิ้น เปิ้นย่างบ่ไหว ลุกบ่ขึ้น ขอจ้วยติ้วแขนหื้อน้อยๆ เฮาก็จ้วยติ้วแขนเปิ้นเดินไป เปิ้นเดินไปได้ก็เพราะเฮาเป๋นคนตี้จ้วยอุ้มจ้วยปาวเปิ้นไป เฮาก็มีความภูมิใจ๋ โอ้ แม่อุ๊ยข้ามถนนบ่สะดวกอะ ขอจ้วยแม่อุ๊ยข้ามถนนกำนึ่ง เฮาก็ได้เอาเปิ้นข้ามถนนไป ป้องกั๋นรถ ป้องกั๋นราง ป้องกั๋นอุบัติเหตุ เฮาก็ได้บุญ เปิ้นก็ได้ฮับความปลอดภัย แต่เฮาก็ได้บุญ เพราะคือความภาคภูมิใจ๋ ข้อนี้ฉันใด บ่าเดี่ยวนี้ตางบ้านไหล่นา หมู่ตี้ 7 ตำบลเวียง ก็บ้านตุ๊ลุงดอยนี่แหละ เปิ้นจะแป๋งเมรุวะ ตี้เผาศพ จตุปัจจัยต้นทุนก็บ่ใค่จะเพียงพอ มีเล็กๆ น้อยๆ บ่แป๋งก็บ่ได้ อายหื้อลูกหื้อหลาน มันเก่ามันแก่มันชำรุดผุพังไปนักแก่แต๊ ไหนๆ ได้แป๋งก็แป๋งหื้อมันเหมือนบ้านอื่นบ้านไก๋เปิ้น มันจะได้บ่อุจจาดบาดต๋าเนาะ หื้อมันเหมาะมันสมต๋ามยุคต๋ามสมัย ต๋ามเหตุต๋ามก๋ารณ์ งบประมาณตี้เปิ้นจะใจ๊บ่าเดี่ยวนี้ 550,000 อันนี้ก๊าซโซลาร์นะ กับพร้อมกับวัสดุ ก็แป๋งเมรุอย่างเดียว เมรุเผาศพ ถ้าใผสนใจ๋จะฮ้ายจะฮอมก็โอนสตางค์เข้าบัญชีของก๋องทุนสร้างเมรุเผาศพเน่อ ของหมู่บ้าน โอนสตางค์เข้าไปเลย 5 บาท 10 บาท 20 บาท 100 บาท 1,000 บาท บ่จ๋ำกัด มันเฮาฮอมไปเต้าใดก็สามารถตี้จะไปจ้วยเติมพลังหื้อเปิ้นได้ มีจ๋ำนวนเต๋มขึ้น บางคนก็มีนักมีโอกาสดีก็ฮอมกั๋นนักกั๋นหลาย บางคนมีเบี้ยน้อยหอยน้อย โอกาสน้อยก็ฮอมกั๋นไปน้อยๆ ได้ข่าวแล้ว ได้ยินแล้ว ก็ฮอมกั๋นเหียก็ดี ถ้ายังบ่พร้อมเดี๋ยวก็บ่เป๋นหยัง บ่เป๋นหยัง เอาไว้วันหน้าวันต๋า โอกาสดีนาทีเหมาะค่อยว่ากั๋นใหม่ ก่ำลังมีแถมสักตี้อยู่ก้า อี้นะ ฮอกขึ้นอย่างอี้ก็ได้ ก่ำลังมีแถมสักตี้อยู่ก้า ไม่เป็นไร ก็ขออนุโมทนาเน่อ ญาติโยมตังหลาย โดยเฉพาะอย่างยิ่งก็ตังศรัทธาญาติโยมตี้ได้ไปปบไปปะกับตุ๊ลุงแก้ว ตุ๊ลุงดอย ในงานต่างๆ ก็ได้บริจาคจตุปัจจัยเป๋นก้าน้ำก้าไฟมา อันนี้ก็มีหลายผู้หลายคน โอ้ หลายงานแล้วเนี่ย บ่ได้อ่าน ก็จะขออนุญาตกับญาติโยมอ่านหื้อเปิ้นฟังเหียน้อยเน่อ เปิ้นจะได้ดีอกดีใจ๋ วันหน้าวันต๋าจะได้ฮอมแถมลูก ว่าไปจานั้นน่ะ ฮอมก็ได้ บ่ฮอมก็ได้ เจ้าของสถานีเฮาตึงบ่ได้เสียสตางค์หื้อเปิ้น เปิ้นตึงใจ๋ดีอยู่แล้ว เพียงแต่ว่าเฮาก็เอามาแจ้จ่ายกับวัดนี่บ่ได้ เจ้าของสถานีทุกตี้ตี้ออกอากาศไปเนี่ย เปิ้นบ่ได้มาเก็บสตางค์กับตุ๊ลุงดอยกับตุ๊เจ้าครูบาอาจ๋ารย์ตังหลายทุกต๋นทุกองค์อะ เปิ้นยินดีถวายเวลาหื้อ ตุ๊ลุงก็ยินดีตี้จะรับบริจาคจากศรัทธาญาติโยม ในเมื่อเปิ้นฮอมมาแล้วก็อนุโมทนาเน่อ อันนี้มีแม่อุ๊ย คุณแม่ชีทิ้ง โอ้ นี่บ่ใจ้ก่า ศรีสมโพธิ นี่บ่ใจ้ตุ๊ลุง มีป้อหลวง มีป้อหลวงวิน แม่ศรีไว ชัยมูล นี่ก้าน้ำก้าไฟตุ๊ลุงดอย บ้านสันขี้เหล็ก สาธุอนุโมทนาเน่อ มีป้อครูดิเรก แม่นำ สุรินทร์วงศ์ เหมือนกั๋นเนาะ สุริวงศ์ บ้านจ๋ำตอง อำเภอวังเหนือ อันนี้ก็ได้ยินป้อครูดิเรก ป้อครูดิเรกนี่ ต้านพระครูอภิวัฒน์เอ่ยเถิงบ่อยๆ นี่ ขออนุโมทนาเน่อ จ้วยฮอมก้าน้ำก้าไฟมา หมายมีแม่ศรีไล ภาพเตจะ บ้านสันทราย อันนี้ก็บริจาคก้าน้ำก้าไฟมา หมายมีถัดมามีแม่คำมูล ตั้งตรง บ้านโป่ง อำเภอเมืองปาน บ้านหยัง บ้านติ้วอีกอะ ขออนุโมทนาเน่อ ถัดมาก็มีใผนี่ จ้าๆ เดี๋ยวตุ๊ลุงแก้วบ่ตันได้เตศน์ธรรม หมายมีคุณแม่สดศรี มโนวงศ์ บ้านลังกา ถวายจตุปัจจัยมาก็ขออนุโมทนาเน่อ ป้ายองมีหยังป้ายอง แม่จัน หอ แม่จันทอง ตุ้ยสมุทรอีกอะ แม่จันทอง ตุ้ยสมุทร นี่ก็ฝากแม่ยองมาเน่อ อนุโมทนา หมายมีป้อหนานศรีทน แม่เลย อินทะชัยวงศ์ บ้านหัวฝายใหม่เจริญ ป่าแดด อำเภอแม่สวย โอ้ นี่อำเภอแม่สวย ร่วมบริจาคเป๋นก้าน้ำก้าไฟมา ถัดมาหมายมีแม่บัวจิ๋น ความเพียรเนาะ บ้านแม่ขจาร ก็ขออนุโมทนาเน่อ สาธุ สาธุ แม่ศรีทิ้ง นิพนธ์สาย อยู่ในปงเหนือ อันนั้นอ่าน อันนั้นเปิ้นฮอม เปิ้นไปเตศน์ธรรมบ้านเปิ้นวันนั้นเนาะ แล้วก็หมายมีแม่เรือนมูล อยู่สบายเนาะ แม่เรือนมูล อยู่สบาย ตำบลเวียง หมู่ตี้ ตำบลเวียงกะหลงก็แล้วกั๋น หมู่ตี้ 1 หมู่ตี้ 1 ตำบลเวียงกะหลง แล้วก็มีใผตะวามาร่วมทำบุญนี่แถม 500 บาท มาตานกั๋นเก๊าแล้วก็ลวดฮอม คุณโยมอะหยังนะ คุณโยม ลืมจื้อไปละ โยมอ๋อย โยมอ๋อย แม่คำล่า แก้วประภา บ้านแสนต๋อ ฮ่องเคาะ จังหวัดลำปาง วังเหนือ พร้อมกั๋นเตศน์ตุ๊ลุงแก้ว ดอยจอมพอเน่อ สาธุอนุโมทนา แม่คำล่า แก้วประภา บ้านแสนต๋อ ฮ่องเคาะ วังเหนือ อันนี้ถวายหลวงพ่อ หลวงพ่อตุ๊ลุงดอย ก้าน้ำก้าไฟ ขออนุโมทนา มีแม่จันทรา ปันเมา บ้านโป่งเทวี ตำบลบ้านโป่งเทวี ร่วมทำบุญมา สาธุอนุโมทนาเน่อ หมายมีป้อทรง ตันทอง บ้านขุนลาว ฮอมก้าน้ำก้าไฟ โต้ วันนั้นไปตวยฮอมในวิหารหมด ถ้าบ่อั้นจะบ่ตันนี่ลุง ขออนุโมทนาเน่อ ป้อบุญส่ง ตันทอง แล้วก็หมายมีแม่ตา รักชาติ บ้านโป่งเทวี ร่วมทำบุญ ไว้กับต๋นกับตั๋วในภายภาคข้างหน้า สาธุอนุโมทนา ถัดมาหมายมีแม่น้อย ขาวน้อย บ้านขุนลาว ฮอมก้าน้ำก้าไฟตุ๊ลุงดอย สาธุอนุโมทนาเน่อ เต้าใดนะ เฮาว่ากั๋นเนาะ อยู่ตี้เตวบุตรเตวดาเปิ้นจะจดเอาลายหมาย เอาจื้อจ๋ำนวนเงิน ก้าน้ำก้าไฟจากแม่บัวเขียว บ้านสา นี่ก็ข้าสาธุอนุโมทนา ขอถวายจตุปัจจัยตุ๊ลุงดอย วัดม่อนจอมพอ คุณโยมพ่อพิรุณ แม่รุ่งรัตน์ ธรรมวัง บ้านแม่กุ้งบก บ้านตำบลสันกลาง อำเภอสันป่าตอง จังหวัดเจียงใหม่ นี่ก็ขอสาธุอนุโมทนา ป้อฉลาด แม่บัวเขียว ประกอบสุข บ้านจำบอน ตำบลแม่เจดีย์ใหม่ ถวายก้าน้ำก้าไฟ สาธุอนุโมทนา ตี้มันนักๆ นี่ เพราะมันมาค้อนกั๋น บ่ได้อ่านหลายวันแล้วเนี่ย เปิ้นฮอมมาก็เก็บไว้ เก็บไว้ ถัดมาหมายมีนายสมัย นางบัวบาน อ่อนบัวขาวเนาะ ตานไปหาแม่คำมายาวุฒิ สาธุอนุโมทนาเน่อ ถัดมาหมายมีแม่อุ่นก็นี่เนาะ แม่อุ่นกับแม่คุณ แม่สมร วงจา ฝากร่วมทำบุญ ฝากร่วมทำบุญ ฝากให้แม่จงดีก็นี่ ร่วมทำบุญ สาธุอนุโมทนาเน่อ ปี้น้องญาติโยม ถัดมาหมายมีแม่บัวจันทร์ ดีอ้าย บ้านหนองยาว ร่วมทำบุญก้าน้ำก้าไฟ สาธุอนุโมทนา ถัดมาหมายมีป้อบุญรัตน์ แม่คำมูล สุภาวะ อำเภอแม่สวย อันนี้ก็ขอสาธุอนุโมทนา ถัดมาหมายมีแม่อุ๊ยสม ต้องใจ อันนี้บ้านวังใต้ ไผ่ก๋าง สาธุอนุโมทนา ถัดมาหมายมีคุณทองสิทธิ์ ดวงพยศ ถนนสายในแม่ต๋ำ ตำบลแม่ต๋ำ อำเภอเมือง จังหวัดพะเยาเนี่ย ก็ขอสาธุอนุโมทนา ศรัทธาญาติโยมตังหลาย จุผู้จุคน ตี้ฝากตุ๊ลุงแก้วมาแถมจัดนักเน่อ โอ้ จะตันวันนี้ฮะ ฝากตุ๊ลุงแก้ว หมายมีแม่สายทอง ธัญญาแก้ว พร้อมด้วยลูกหลาน ตำบลบ้านโฮ่ง อำเภอบ้านโฮ่ง จังหวัดละปูน ฮอมมานี่ ถัดมาหมายมีแม่ศรีเรือน วิไลวงศ์ นางสาวเกษมศรี บ้านโป่งเทวี นี่ฝากตุ๊ลุงแก้วมา สาธุอนุโมทนา หมายมีแม่ศรีไล ภาพเตจะ บ้านสันทราย ตุ๊ลุงแก้ว สาธุอนุโมทนาเน่อ ถัดมาหมายมีป้อหนานอ้าย แม่หลิน ชัยแก่น ร่วมทำบุญ สาธุอนุโมทนา ป้อบุญสม ตันหลง บ้านขุนลาว นี่ก็ฮอมตุ๊ลุงแก้ว สาธุอนุโมทนาเน่อ ตุ๊ลุงแก้วอ่านบ่ตัน เดี๋ยวจะได้เตสน์ธรรมอยู่ ไปฟังหลับเน่อ เดี๋ยวฟังตุ๊ลุงแก้วเตสน์ธรรมอยู่ นางคำ หลวงโปธา อันนี้ก็ร่วมทำบุญก้าน้ำก้าไฟ นางเรือนคำ วรรณวัง ตำบลเวียงกาหลง บ้านหมู่ 1 ก็ขออนุโมทนาเน่อ หมายมีแม่ศรีนวล ปานาที พร้อมด้วยครอบครัว อันนี้ก็ สขล อย่างนี้ สันขี้เหล็กอะ สันขี้เหล็ก แม่อุ๊ยฟองจันทร์ ปานาที บ้านสันขี้เหล็ก พร้อมด้วยลูกหลาน ร่วมบริจาคมา ขอสาธุอนุโมทนา ถัดมาหมายมีแม่สายทอง ธัญญาแก้ว พร้อมด้วยลูกหลานบ้านโฮ่ง ละปูน นี่ก็ฮอมมา ฮอมตุ๊ลุงดอยก้า ตะกี้ฮอมตุ๊ลุงแก้ว ถัดมาหมายมีนายสมยศ นางละไม ยารังสี บ้านสันมะเข็ด นางโรยาวัฒน์ แม่สมรู้งาน กัณฑ์เทศน์ตุ๊ลุงแก้วนะ เตสน์ดีๆ นะ ตุ๊ลุงแก้ว เปิ้นฮอมมานี่นะ แม่ อย่างนี้ แม่ทบ จำปาอิน จำปาวัน แม่วันดี ปาทายะ สาธุอนุโมทนาเน่อ สุดท้าย ป้อตันดี รสหวาน บ้านสันขี้เหล็ก นี่ก็ขอสาธุอนุโมทนา ศรัทธาญาติโยมตังหลาย จตุปัจจัยทุกบาททุกสตางค์ เก็บไว้ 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 เผื่อฉุกเฉิน เผื่อฉุกเฉินนี่จะได้ คอมพิวเตอร์ลุพ่องกา หรือว่าบางทีก็จะต้องได้เอาไปซื้อมิก ซื้อแม็ก ซื้อไมค์ ซื้ออะหยังพ่อง ใจ๊ไป ใจ๊ไป มันก็ลุก็เสื่อมไป บางเตื้อก็ดังกอดๆ เข็ดๆ นะ อย่างตี้ว่า บางเตื้อก็เกิดอุบัติเหตุขึ้นมา อินเทอร์เน็ตพ่อง ก็เป๋นก๋านใจ๊จ่ายเนาะ ขอบคุณตางสถานีทุกๆ คลื่น ทุกๆ ความถี่เน่อ ตางบ้านเปิ้นบ้านตั๋วบ้านใต้ วันนี้ก็สดไปตางหลายดอยนางแก้วตางใต้ปู้น ปี้น้องดอย ปี้น้องญาติโยมตี้จะทำบุญจะสร้างพระธาตุเจดีย์ดอยนางแก้วก็เกียมตั๋วไว้เน่อ ต๋อนนี้ก็เรื่องราวก็ก่ำลังเดินไปละ แหมบ่กี่วันจะได้ยินข่าวดีละ ผ่ออันแม่อุ๊ยจุงดีนอนหลับฟังนี่ ดู โอ้ นอนอุตุลุกๆ เปิ้นนั่งตั๋วนอนนี่ อนุโมทนาเน่อ ต่อไปก็ขอเจิญญาติโยมตังหลาย ฟังธรรมจากตุ๊ลุงแก้ว ตี้ฮับสายนี่กำก่อน อ่ะ เจริญพร มาได้ เจริญพร ก็ขอความเจริญผาสุกในธรรม จงมีแก่บรรดาป้อแม่ปี้น้องคณะศรัทธาสาธุชน ป้ออุ๊ยแม่อุ๊ย ผู้เฒ่าผู้แก่ อากาศเริ่มหนาวแล้วเน่อ แม่อุ๊ยเน่อ ป้ออุ๊ยเน่อ ฮักษาสุขภาพหื้อดีๆ กิ๋นน้ำฮ้อน นอนตี้อุ่น ก็ ยุกยาอะหยังก็ ยุกยาอะหยังก็จะไปละไปขว้าง เตรียมไว้ คนเฮาบางครั้งมันบ่แน่เนาะ เกิดเจ็บ เกิดเป๋นมาค่ำมาคืนมา โอ้ ต้องเดือดร้อนละเอกละอ่อนแหมนะ เพราะฉะนั้นก็ตระเตรียมไว้ ยาหอม ยาดม ยาหม่อง ตระเตรียมไว้ คนเฒ่ามันตึงเป๋นอย่างอั้นเนาะ เตื้อหน้ามืด เตื้อต๋าลายนะ เตื้อเวียนหัวเนาะ อันนี้เป๋นโรคธรรมชาติของผู้สูงอายุ ก็วันนี้ก็มาปะกั๋นเหมือนเดิมวันจันทร์ วันนี้ยังแควนหน่อย อากาศหนาวนี่ใค่อิดพ่องเฮ้ย มันเป๋นจาใดบ่ฮู้ มันสงสัยความหนาวจะไปฮัดหัวใจ๋ ก็ไปฮัดหัวใจ๋ ไปฮัดปอดเนาะ มันทำหื้ออิดหน่อย แต่ก็บ่เป๋นหยังนะ พยายามเตศหื้อมันเรียบร้อย หื้อมันดีไปเหีย หื้อมันเสร็จไปเหีย อันนี้ผูกตี้สาม เหลือแถมสองผูกบ่ได้เนาะ ก็นั่นก็จะได้เซาะธรรมเรื่องใหม่ๆ มาเตศน์หื้อกับบรรดาคณะศรัทธาญาติโยมตังหลายได้ฟังกั๋นแล้ว วันนี้ก็ฟังกั๋นหลายตี้หลายแห่งเนาะ วันนั้นเปิ้นก็มีคนถามมา โอ้ ตุ๊ลุงแก้วหยังมาๆ หายๆ ก็มันยังว่าน่ะเนาะ คนเฒ่าคนแก่ 60 ป๋ายแล้ว 67 68 แล้ว เหลือ 2 ปี๋เถิง 80 เอ้ย 70 แล้วเนาะ ดู โอ้ อยู่มาเมินเหมือนกั๋นเนาะ ก็อยู่ด้วยบุญนะ บุญ ถ้าบุญเสี้ยงเมื่อใดก็มาน่ะ ก่ำลังใจ๊กรรมอยู่เมื่อใดนะ ใจ๊กรรมมาหยัง ปวดแข้งปวดขาเนี่ย ปวดหั้นปวดนี่น่ะ เจ็บหั้นเจ็บนี่ มันใจ๊กรรมหมดเถอะก้าเนาะ คนเฮานี่ เฮาต้องกึ๊ดนะ ว่าเวลาเฮาเจ็บเฮาป่วย เฮาต้องกึ๊ดว่าเฮาใจ๊กรรมนะ เฮาเป๋นนั่นเป๋นนี่ เจ็บหั้นเจ็บนี่ เฮาใจ๊กรรมก่อน ถ้าใจ๊กรรมมันเสี้ยงแล้ว ก็หมายถึงว่าหมดละ หมดก็ไปเนาะ ต๋ามวิถีของใผของมันนะ ทำดีก็ได้ไปสู่สวรรค์ ทำบ่ดีก็ตกนรกเนาะ แล้วแต่จิตเจตนาของใผของมันเนาะ ธรรมผูกนี้ก็เป๋นธรรมผูกตี้สาม โอ้ ถ้าฟังได้ดีเปิ้นจะ มันเป๋นกำสอนไปในตั๋วเนาะ ธรรมนี่นะ ตี้ทายไปก็มีคนทายมาถูกคนเดียว ปี้น้องตังแม่อายกั๋นเนาะ เปิ้นทายมาวันนั้นถูก บางคนนี่ถ้าฟังบ่จบก้าเนาะ ทำฟังไปหลับไปแหะ เผื่อสะดุ้งตื่นมา โอ้ ตุ๊ลุงแก้วจบไปแล้วนี่นะ อ่ะ ฮับฟังได้เลยเนาะ ต๋อนนี้ก็กิ๋นข้าวน้ำจ๋ำข้าวแลงกั๋นเสร็จสับเรียบร้อย ก็มานั่งฟังเตศน์ฟังธรรม หรือจะนอนฟังก็ได้นะ นอนฟังไม่ไปหลับเนาะ อ่ะ ก็ขอเจิญจวนคณะศรัทธาญาติโยมตังหลาย ตั้งจิตตั้งใจ๋ฟังธรรมเตสนา ธรรมเรื่องนี้เป๋นธรรมเรื่องโมคคัลลานหลงโลกนะ บางคนก็อาจจะเกยได้ยินมาพ่องแล้ว ก็มันจะหลงโลกอย่างใดก็เจิญจวนคณะศรัทธาตังหลายได้สดับฮับฟังกั๋นต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะถะ โมคคัลลาโน อะกาเส ฐิโต มะนุสสะโก โลกัง โอโลเกนโต เกกัญจิ ทิสวาติ สันตะโห ดูราสัปปุริสะตังหลาย ตังญิงจายใหญ่น้อย ผู้ใฝ่ฮอยผาถนาใค่ไกลกล้าละพรากหื้อป๊นจากตุ๊กขี อันเกิดมีน้อยใหญ่ในโลกไตรโลกา เมื่อไกลกล้าละพราก ต๋ายเสียจากเมืองคน ได้เอาต๋นไปฮอดเวียงแก้วยอดเนรปาน จึงหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ผืนกั๋วใบแผ่นผ้า แก่คนกำพร้าอนาถา คนชราแก่เฒ่า ตังนักบวชเจ้าเจียงจี แป๋งใจ๋ดีจมจื้นแล้วยกยื่นตานไป นักปราชญ์ไขเป๋นแก่นว่าอันนี้แม่นตานปารมี ศีลปาศีลดวงดีห้าแปด ฮักษาแขวดกับตั๋ว บ่หื้อศีลมัวมา บ่หื้อศีลมัวด่างพร้อย หื้อเป่งปอย หมดใส นักปราชญ์ไขเป๋นแก่นว่าอันนี้แม่นศีลปารมี บ่ละหนีปงขาดต๋ามโอกาสมีมา ได้ภาวนาคำเจ๊า ต๋ามอาจ๋ารย์เจ้าสอนไขหื้อ ผญาใสประเสริฐมาบังเกิดในต๋น บ่กึ๊ดวนต๋า บ่กึ๊ดวนตังถอย ใจ๋ใฝ่ฮอยฟังธรรม ตั้งใจ๋จ๋ำแต่ต้น ติดสืบสนเถิงป๋าย นักปราชญ์หลายบอกเล่าว่าเป๋นหลักเก๊ามงคล จักบันดลส่งยู้หื้อได้อยู่สวัสดีกั๋น ปารมีน้อยใหญ่บัวละมวลข้า ไขว่จุอันอัน จิ้งผายพันไปฮอดอมตะยอดเนรปาน ดับภัยผ่านเสี้ยงขาด บ่ไหม้มาดเคียงกา มูลศรัทธามวลหมู่ พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี ว่า ตถา โมคคัลลาโน อากาเส ติโต ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ ตานตาในกาละนั้นเล่า โมคคัลลานเจ้าต๋นองอาจอยู่อากาศเวหา ผ่อลงมาโลกไตรมืดเสี้ยงไขว้จุปาย เมฆฟ้าหลายเหลือแล ยายหยาดแผ่บดบัง บ่หันสังสักสิ่ง หนาวล้ำยิ่งนักหนา พระโมคคัลลาต๋นอาจกล้าขึ้นสู่ฟ้าปายบน ไก๋จากหนโลกไตร นับบ่ได้สังขยา เป๋นตุ๊กขาหลายหลาก ได้ลำบากเคืองขี ยะถา และมีในกาละเมื่อใดดังอั้น ตถา ในกาละยามนั้นไส้ มีลมแรงใหญ่ปิ๊ดจะขอด อันเป๋นยอดวาโย ปั๊ดถูกตั๋วแห่งเจ้า ลมแห่งเล่าปั๊ดถี่ไปตกทวีปนึ่งไส้ กว้างและใหญ่นักหนา เต้าทวีปเฮาลาตี้อยู่กั๋น ลงสู่ทวีปนั้นต๋นเจืองจาน โมคคัลลานตกดงดานเถื่อนทอง ก๋างเตะต้องดงลี อิดหิวมีบ่ผ่อน ก็ยังหย่อนเอาแฮง ตี้ผาแดงก้อนใหญ่ ปื้นต้นไม้โปชะไล ก็มีหั้นแลนา อันว่าทวีปนั้นเล่า อันมหาเถระเจ้าตกสู่ ดังติบละอย่างดังทวีปเฮาอยู่จุประก๋าน คือมีพระชินมารปิ่นเกล้า อยู่เป๋นเก๊าศาสนา มีนามมาบอกไว้ว่าพระติไวโคดม จื้อดังพระบรมต๋นยศโยชน์ อันเตสนาโผดกล่าวจี้สอนเฮานี้จุวันมาแลนา อันว่ามหาโมคคัลลานหากมี ญาณกวาดฮู้อันตนยังอยู่ดงไพร ปื้นโปสะไหลล่มกว้าง ก๋างต๋าตั้งไพศาล ก็เนรมิตตนหื้อน้อย เป๋นแมงหิ่งห้อยตั๋วนึ่งอาจ บินอยู่อากาศบัดเดี่ยว ลัดดงเขียวเถื่อนท้องเถื่อน บ่มีเปื้อนเตียวดาย เต้าใจ๋หมายไปสู่ยังตี้อยู่เมืองคน ลัดไพศาลป่าไม้ ข้ามดอยใหญ่ผาหิน เจ้าก็บินไปฮอดอารามยอดใหญ่กว้าง มีจื้ออ้างเวฬุวัน ก็เล็งหันโตตนเจ้า ตนเป๋นเก๊าศาสนา มีก๋ายางามอาจ นั่งธรรมาสน์เป๋นคำ นั่งธรรมาสน์เป๋นคำ เตสนาธรรมผายแผ่ สอนปัณณสัตว์ แก่ศรัทธาตังเตวดามวลหมู่ ได้พร่ำฮู้กองดี หื้อได้หนีป๊นจากตางตุ๊กข์ยากน้อยใหญ่ ในโลกไตรสงสาร ก็มีหั้นแลนา อันว่าพระโมคคัลลานเป๋นสัตว์ติรัจฉานต่ำก้อย เป๋นแมงหิ่งห้อยบินไป ก็คะนิงในกวาดฮู้ว่าจักเข้าสู่อาราม กั๋นเถิงยามมืดบอด ก็บินสอดเวียนวน เข้าสู่หนเตะต้องวิหารห้องภายใน โดยแสงไฟหิ่งห้อย บ่หื้อเป่งปอยนักหนา จุมศรัทธามวลหมู่ อันนั่งอยู่ฟังธรรม บ่นานำกวาดฮู้ บ่หันอยู่ดีหลี ลูกศิษย์พระมุนีตนอาจกล้า บ่ได้จ้าบัดเดี่ยว ฟั่งฟ้าวเร็วซ่อนลี้ อยู่ปื้นตี้ธรรมาสน์ ฟังพระตนอาจเตสนาธรรม ฟังเป๋นกำแจ้งถี่ กล่าวเถิงอริยสัจสี่ กดแขวดเถิงมรรคแปดดวงใส หนตางไปนิพพานเจ้า ตราบต่อเต้าธรรมสอน จาดกสอนบทบาท ธรรมมหาจาตุหลายกัณฑ์ คาถาปันแจ้งจอด ต่อเต้าฮอดมาลัยตน ติดสืบสนมาลัยป๋าย ธรรมอานิสงส์หลายเหลือแหล่ นับบ่แป้ดีหลี มหาวิบากมีนักโสด มาลัยโผดเตวทูต นิพพานสูตรผ่องแผ้ว หื้อตานแล้วยินดี อานิสงส์มีบ่น้อย ประกาศก้อยไพมาร พระตาลงญาณตนโยดโยด เตสนาโผดสัตตา ลำดับมาแต่เก๊า ตราบต่อเต้าสุดป๋าย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด ก็มีหั้นแลนา ตาตา ในกาละนั้นเล่า มหาเถระเจ้าโมคคัลลานฟังธรรมมาบ่ขาด อยู่ปื้นธรรมาสน์ลี้ซ่อน ก็ออกจากบ่อน กาไก่บินวนไปจะใจ๋ รอบวิหารใหญ่ไปมา จุมศรัทธาหนุ่มเฒ่า อันอยู่เฝ้าฟังธรรม หันหิ่งห้อยดำ คำว่าว่องบินรอบห้องพระวิหาร ต่างจาขานกล่าวอู้ อดเอาอยู่ อดเอาอยู่เนืองนั้น เขาปากั๋นประหลาดว่าหิ่งห้อยอาจตั๋วนี้ แสงแจ้งถี่นานำ หิ่งห้อยคำนี้เล่า บ่หลังเต้าเจ้าเมืองบน ตะแหล่งต๋นกระเปด เป๋นหิ่งห้อยวิเศษลงมา หรือยักขาอาจกล้าใคร่กราบกว้ากิ๋นคน กระเปดต๋นกาดก้อย เป๋นหิ่งห้อยดวงใส แอ่วบินไปล่าสอด อดมาฮอดเฮาลา หรืออินตาธิราชเจ้าปราสาทเมืองสวรรค์ มักใค่หันและฮู้ว่าเฮานี้อยู่สันใด คือมีใจ๋จืนจ้อย มักใฝ่ห้อยตางบุญ หื้อตานหนุนข้าวน้ำ มีศีลพร่ำขาวใส หรือมีใจ๋กล้าหยาบกระตำบาปนานา จุมศรัทธามวลหมู่ต่างกล่าวอู้จากั๋น เสียงเนืองนั้นสะซ้าวสนั่นดาวอาราม ก็มีหั้นแลนา ตัสมิง ขะเณ ในขณะนั้นเล่า พระพุทธเจ้ายอดโคดมญาณะ สมฮู้แจ้งต๋ามเก๊าแห่งพญาว่าหิ่งห้อยนั้นนาบ่ไร้ คือหากมาได้ทุติยะเป๋นสาวกะต๋นเก๊าแห่งพระพุทธเจ้าสัพพัญญู ต๋นเป๋นครูโลกไตรดับตุ๊กข์ไหม้ภัยมาร จื้อโมคคัลลาน ต๋นองอาจฤทธีขวาดเหลือคน พระเจ้าต๋นนั้นเล่าก็บอกภิกขุเจ้าตังหลาย คนญิงจายน้อยใหญ่ ฮู้แจ้งไขว้ต๋ามมีก็มีหั้นแลนา ตังสุตั๋ว ในกาละนั้นเล่า ภิกขุเจ้าตังหลาย อันนั่งยายมวลหมู่กั๋นผำฮู้ขีญา ก็เอาบุปผาดอกไม้ไปใส่ไว้เหนือขัน นำมาปันบ่จ๊า วางต่อหน้าองค์คำ ย่อมือต่ำก้มเกล้าไหว้เถระเจ้าโมคคัลลาน แล้วไขขานโอกาสกล่าวกำอาราธนาว่า อาวุโส ดูรามหาเถรเจ้า ผู้เป๋นปิ่นเกล้าจาดเจื้อ เป๋นหน่อเนื้อนาบุญ ตรงกุณอันใหญ่ฤทธี ไก๋ไปติ๊กๆ นี่ ฤทธีใจ๊สามาน ข้าปากั๋นมวลหมู่ ก้มเกล้าอยู่ทูลสา ขอราธนากล่าวถ้อย ละละเป๋นหิ่งห้อยเสียต๋น หื้อหมู่คนหนุ่มเฒ่า ได้ก้มเกล้าปู๋จาแด่เต๊อะ ตี้นั้นมหาโมคคัลลานต๋นวิเศษ อันเป๋นเปตหิ่งห้อย ได้ยินถ้อยกำจ๋า อันภิกขุสังฆามวลหมู่ราธนาอยู่จุต๋นต๋น ลูกศิษย์พระทศพลต๋นผ่องแผ้ว กึ๊ดขวาดแล้วดีหลี ก็หันดีแจ้งถี่ บ่มีตี้สงสัย ก็กาไก๋กาดก๊อย จากเป๋นหิ่งห้อยบัดเดี่ยว แล้วรีบเร็วก้มเกล้า ไหว้พระพุทธเจ้ายอดมุนี แล้วดักอยู่ดีบ่ปาก นั่งอยู่หากสันเดียวก็มีแลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าศาสนาแห่งโลกาทวีปนั้น อันพระเจียงจั้นโมคคัลลานย่อมือสานกราบไหว้ นั่งอยู่ใก้กองต๋า ก็แส้งจ๋าถามถี่ ว่าต๋นเจ้านี้วิเศษอยู่ห้องเขตทวีปใด ได้ก้าใก้ดันสอด ผดมาฮอดทวีปเฮา หรือกวางเมาใค่ได้ ใจ๋มักใฝ่สังจา จุ่งใค่จ๋าบอกกล่าว หื้อฮู้ข่าวต๋ามมีแด่เต๊อะ ตี้นั้นพระมหาโมคคัลลานหนุ่มเนา กันพระพุทธเจ้าต๋นนั้นถาม ก็ไขกำงามตอบถ้อย ว่าตั๋วข้าน้อยอยู่สาง จุมปูกว้างทวีปเตศ ใค่หันเขตจักรวาล ได้เหาะสานขึ้นสู่ ยังตี้อยู่ปายบนจักรวาลหนอากาศเจ็ดจั๊น อาจเป๋นตรา บ่นำหนาเต้าอั้น ซ้ำขึ้นจั๊นถัดไป ยังบ่หนำใจ๋แต๊เล่า ขึ้นแถม 10 เต้าไปฮอดลมปิดจะขอด อาจกาปัดเอาข้าบัดเดี่ยว ลมแรงเหลวปั่นกว้าง หื้อหลงโลกกว้างจุมปู ตกมาจูทวีปนี้ มารอดตี้อาราม ขอพระต๋นงามโยดโยด ได้ผายโผดคุณาไขขีญาบอกกล่าว ได้ฮู้ข่าวตางไป ได้กาไก๋ไปสู่ยังตี้อยู่จุมปูแด่เต๊อะ ตาตา ในกาละนั้นเล่า พระพุทธเจ้ายอดชินมาร กันมหาโมคคัลลานต๋นองอาจ มาโอกาสขีญา ว่าขอคุณากล่าวจี้หื้อฮู้ตี้หนตาง สู่เมืองขวางเตต้องโขงเขตห้องจุมปู พระบุญจูต๋นนั้นกึ๊ดตี้จั๊นไปมา พิจารณากึ๊ดสอด ก็แจ้งฮอดในญาณ ว่าพระโมคคัลลานนี้เล่า เป๋นสาวกเก๊าพระสัตถา อยู่โลกาลุ่มฟ้าโขงเขตลาจุมปู พระบุญจูยอดซอย ฮู้เป่งปอยหันใส ก็มีใจ๋จมจื้นปีติตื่นยินดี ก็ไขว่าตี้บอกเล่า ว่าดูรามหาเถระเจ้าโมคคัลลาน แอ่วจักรวาลเลยหลงโลก ย้อนเอาโภคะตัณหา ย้อนอาโภคะตัณหา บ่ฟังกำจ๋าโอวาท อันพระต๋นอาจสอนปัน อันตางผายผันไปสู่ยังตี้อยู่จุมปู เจ้าจุ่งดูต๋ามฮี้ต๋ามนี้ เฮาจักจี้ตางไป กั๋นรัศมีใสแจ้งส่อง หื้อไปต๋ามจ้องดันสอด จักไปฮอดจักรวาลกึ่งสถานนั้นไส้ กับโลกไตรจุมปู ต่อนั้นครูแห่งเจ้าผู้เป๋นเก๊าเงา แก่มุนีจักแป๋งรัศมีมาฮอด หื้อดันสอดโตยไป ก้อยกาไก๋จะใจ๋จากจักรวาลใหญ่ไปบน ไปสู่หนลุ่มฟ้าโขงเขตลาสงสาร พระชินมารปิ่นเกล้าผู้เป๋นเก๊าศาสนา อยู่เวหาทวีปเตศ โขงดาวเขตแดนไก๋ ได้จาไข บอกเล่าซึ่งมหาเถระเจ้าโมคคัลลาน อันจักกาละพรากออกไปจากทวีปนั้น กั๋นพระเจิงจั๊นต๋นองอาจกล่าวเสียงขาดสุดกำ ก็หนานำบ่จ้าแหงนผ่อฟ้าปายบน เป่งรัศมีต๋นหื้อแจ้ง ส่องไขว้แห่งจักรวาล เถิงสถานต้องเตศ สัตตะอากาศเตศต้อง ตังเจ็ดห้องเวหา ก็มีหั้นแลนา อัตตะ ในกาละนั้นเล่า โมคคัลลานเจ้าต๋นองอาจ หันสัตตะอากาศกว้างใหญ่ หันจักรวาลไขว้จุห้อง ย้อนรัศมีส่องเล็งหัน อัศจรรย์หลายแล ก็กล่าวแก่ขีญา ยอมือสากมเกล้า ลาพระพุทธเจ้าต๋นบุญใหญ่ ก้อยเตียวไต่ไพร่พราน แล้วสยองปันบ่จ้า ขึ้นสู่ฟ้าเวหน ขึ้นไปบนเขตห้อง ก็มีหั้นแลนา ต๋ามรัศมีส่องบัดเดียว โดยรีบเร็วบ่จอด ลมปิจขอดนั้นเล่า ปัดเอาเจ้า กวัดกิ๋ว ตั๋วเจ้าปิ๋วกวัดแกว่งไปต๋ามแห่งลมแรง อดใจ๋แข็งกึ๊ดต่อเถิงกุณป้อปุณณา กุณมาต๋าแม่เจ้า กุณปิ่นเกล้าอาจ๋ารย์ ลมแรงหาญปิจขอด ปัดเจ้ารอดดง ตกลงตี้แขวงโขงใหญ่กว้าง ก๋างต๋าตั้งจักรวาล ก็มีหั้นแลนา ตัสมิง คะเณ ในขณะนั้นเล่า พระพุทธเจ้าแห่งเฮาลา มีผญาสักสวดฮู้แจ้งขวาด ขวาดจุประก๋าน โดยทิพพจักขุญาณประเสริฐ มาบังเกิดในต๋น พระทศพลฮู้แล้วว่าพระต๋นแก้วโมคคัลลาน แอ่วจักรวาลเตศต้อง หลงไปสู่ห้องทิพย์ทวีปนึ่งเล่า บัดนี้เจ้าบุญนา ได้ไกลกาเตียวไต่สู่โลกไตรสงสาร ฮอดจักรวาลแหล่งลา ยังอยู่จั๊นฟ้าปายบน มาโดยรัศมีต๋นปิ่นเกล้า ผู้เป๋นเก๊าศาสนาในโลกาทวีปนั้นไส้ พระติไวอยู่ แห่งเฮาลาใจ๋คุณนาหลายแล ใค่โพดแผ่ ใค่โพดแผ่มหาเถระเจ้า ลูกศิษย์เก๊าแห่งต๋น ก็บันดลไวว่อง เป่งรัศมีส่องไปรอด จั้นฟ้ายอดจักรวาลก็มีแลนา ตี้นั้นมหาเถรเจ้าโมคคัลลาน อยู่จักรวาลแหล่งลากัณฑ์รัศมี กาส่องแจ้งมารอดแห่งตั๋วตน ได้ฮู้หนตางไต่ไปรอดไขว่จุมปู พระบุญจูเถรเจ้าก็ก้มเกล้าอัญชุลีไหว้พระมุนีตนองอาจ แล้วโอกาสไขกำว่า ข้าแด่องค์คำยศยอด ได้ผายโผดขุนนาอันข้าหลงโลกาโลกไต หื้อฮู้ตางไต่ไปสู่ ยังตี้อยู่ทวีปจุมปูแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจ๋า ห้องเหตุโมคคัลลานหลงโลกผูกถ้วนสาม ก็บังคมสมเร็จเสด็จ สาธุ ตุ๊ลุงแก้วรัตน์กา จบได้เหรอ จบแล้ว ฮะ มันยาว เปิ้นยังมีแถมต่ออยู่ลูก มีผูกสี่ผูกห้า เฮ้อ มีอยู่กะ เนี่ย อ๋อ ก็เดี๋ยวว่าอัน บ่จบเด็ดเนาะ สองผูก ฮะ ยังแถมสองผูก อ๋อ ก็เดี๋ยวว่าตุ๊ลุงแก้วรัตน์ อันล่ำแล่มลงเหก้าเอง ยังแถมสองผูก ได้คติอย่างไรพวกนี้ วันนี้ตุ๊ลุงแก้ว อันนี้ก็คติเตือนใจ๋ก็คือ เป๋นอะหยัง มันเรียกว่า ตี้พุทธเจ้าสอนเนาะ อริยสัจสี่ เออ มรรคมีองค์แปด นี่ ตี้พระพุทธเจ้าแหมต๋น แหมต๋นนะ แต่จื้อเหมือนกั๋น จื้อเหมือนเดียวกั๋น อยู่แถมทวีปนึ่ง และอยู่แถม อยู่แหมทวีปนึ่ง หลุดโลก แหมจักรวาลนึ่งเนาะ แหมจักรวาลนี่ แต่จื้อเหมือนกั๋น เมืองก็จื้อเหมือนกั๋น นี่ อ๋อ นี่ อันนี้ก็โมคคัลลาน โมคคัลลาน หลงขึ้นไป หลง หลงทวีป เพราะว่าบ่เจื้อกำ บ่เจื้อกำพุทธเจ้า เออ พระพุทธเจ้าเปิ้นบอกว่าถ้าหันโลกมนุษย์เต้าใบบัวนี่หื้อลงมาเนาะ นี่ก็หลงเข้าไปติ๊กๆ เนาะ เซาะหาบ่ปะ มันม่วนติ๊กๆ เนาะ ไปม่วนติ๊กๆ อ่ะ ไปเถิงเกิ่งก๋างจมปู ไปเถิงเกิ่งก๋างอากาศ ก๋างทวีป ก๋าง จักรวาลเนาะ ก๋างจักรวาล เออ มีลมปิจคอร์ด ระหว่างแดนต่อแดนเนาะ ลมปิจคอร์ดแฮงอะ ก็ปัดเอาพระมหาโมคคัลลานไปตกยังทวีป ยังทวีปเนี่ย ไปตกไปแหมจักรวาลนึ่ง จักรวาลนึ่ง โอ้ ก็มีมนุษย์เหมือนกั๋น เออ มีต้นไม้ มีโลก อย่างโลกเฮาเนี่ย อ๋อ ก็ในโลกนั้นก็มีพุทธเจ้าองค์นึ่งเหมือนกั๋น เออ เป๋นผู้นำ สั่งสอนสัตว์โลกอยู่หั้นก็จื้อพระโคดม นี่ พระโคดมเหมือนกั๋น จื้ออย่างเดียวกั๋น จื้ออย่างเดียวกั๋น แต่ว่ามันบ่ใจ้โลกนี่ แต่บ่ใจ้โลกเฮา เป๋นทวีปนึ่ง นะ ว่าฉะนั้น มันมีใน โอ้ มัน ในจักรวาลนี่มีสี่ทวีป สี่ทวีป เออ มีสี่ทวีป ทวีปอย่างบ่ล้ำบ่เหลือหมู่ เฮานี่เป๋นทวีป เจ้าเฮาได้เป๋นจุมพูทวีป จุมพูทวีป จุมพูทวีป อมรโกยานทวีป วิเทหทวีป ตะกี้นั้นเป๋นไอ้วิเทหะ อันบ่ได้ ในนี่บ่บอก บ่ได้บอก แต่บ่ได้บอก ถ้าบ่ได้บอกนี่ จะบ่ใจ้ ในนี่บ่ได้บอกว่าเป๋น เพราะว่าทวีปหยัง ในจักรวาลนึ่งนี่จะมีพระพุทธเจ้าองค์เดียว มีตึงหมดน่ะ มันยังจะมีสี่องค์เนาะ สี่ทวีปเนาะ ทวีปละองค์ ทวีปละองค์ ทวีปละองค์นะ เอ๊ะ แต่ เอ๊ะ ทวีปนั่นบ่มีพระพุทธเจ้าก่า เป๋นทวีปแหมทวีปนึ่งตี้ว่า เป๋นแหมจักรวาลนึ่งอะ มันบ่ใจ้ จักรวาล พระเจ้าบ่ไว้ศาสนาน่ะ ตี้ขอหื้อหมู่มารหมู่หยังไปตกตี้เมืองตี้บ่ไว้พระศาสนาน่ะ มันมีแล้วเนาะ มีทวีปนึ่ง เมืองตี้บ่มีศาสนา เมืองตี้บ่มีพระพุทธเจ้า เมืองตี้ เมืองคนบาปอะ ตกใส่เมืองคนบาปพวกนี้ เป๋นเคราะห์เป๋นภัยไปยังตี้เขาปัดเคราะห์เนาะ มันเป๋นไปอย่างอั้นเนาะ อันนั้นก็ยังอยู่ใน อยู่เป๋นทวีปอยู่ เออ อยู่ในจักรวาลของเฮานี่ จักรวาลเนี่ย ถ้าแหมจักรวาลน่ะจะมีพระพุทธเจ้าแถม อ๋อ ถ้า แต่บ่ใจ้ว่ามีทุกๆ จักรวาลนะ ครับ พระพุทธเจ้าจะมีแต่เฉพาะตี้จักรวาลตี้เป๋นมงคล ตี้มีมนุษย์ ตี้เป๋นมงคล มงคล ถ้าจักรวาลใดบ่เป๋นมงคล จักรวาลนั้นบ่มีพระพุทธเจ้า เป๋นพวกอวัต เป๋นพวกไอ้ชาตาน พวกอย่างเนี้ยเนาะ ปกครอง ปกครอง แล้วก็อยู่กั๋นอย่างนั้น อยู่กั๋น ก็อาจจะเป๋นยุคตี้หมดศาสนาของพระพุทธเจ้าอยู่ในช่วงอะเนาะ ครับ อยู่ในช่วงระหว่างพระพุทธเจ้าต่อพระพุทธเจ้า เออ มันไก๋ล้ำไปตุ๊ลุง แม่นอะ ไก๋ล้ำไป ฮู้บ่เถิงเนาะ ฮู้บ่เถิง เอาเลยมา โอ้ ก็ได้ยินได้ฟังมาตั้งแต่เมื่อเป๋นพระน้อยปู้นละ มันต้องระดับ ธรรมผูกนี่นะ โมคคัลลานปู้นเนาะ มันจะได้ฮู้เนาะ นั่นน่ะกะ ต่อ โอ้ อรหันต์มันกี่เจน กี่จาติ กี่จั้นบ่ฮู้นะ กว่าจะได้ไปอย่างนั้นน่ะ กว่าจะได้เป๋นอย่างพระโมคคัลลาน กว่าจะได้เป๋นอย่างพระโมคคัลลานนะ เออ เออ สารีบุตรนะ โอ้ นักแก่อยู่เนี่ย ต่อ เฮานี่ยัง โอ้ เท่าเศรษฐีอย่างกั๋นเนาะ บ่เทียบบ่เท่าหยังสักอย่างอะนะ บ่เทียบเท่าได้ โอ้ ก็เป๋นคติเตือนใจ๋ว่า พระพุทธเจ้าบ่ใจ้มีองค์เดียว ในแต่ละจักรวาลนั้นก็มีพระพุทธเจ้าแต่ละองค์ แต่ละองค์ แต่ละองค์ ในอนันตจักรวาลเนี่ยตี้เปิ้นว่าน่ะ อนันตจักรวาล มีจักรวาลอยู่นัก นัก นักวิทยาศาสตร์สำรวจไปบ่เถิงเตื้อ ก้าจักรวาลนี่ยังไปยังบ่สิ้นสุดเตื้อ สิ้นสุด ก็เดี๋ยวนี้ก่ำลังจะไปตั้งสถานีอวกาศอยู่ปู้น อยู่บนดวงจันทร์ปู้นเหรอลูก อยู่ดวงจันทร์ อยู่บนดวงจันทร์ ดาวอังคาร เขาถ้าจะขนน้ำมันไปปู้นเหรอตุ๊ลุง ไปตั้งสถานีอวกาศอยู่ตี้หั้นนะ ไปอยู่บนดวงจันทร์แล้วก็จะยิงจากดวงจันทร์ไปหาดาวแถมดวงอยู่ อันนี้ก็เอาความคิดของพระโมคคัลลานไปใจ๊เนาะ เออ เออ อันนี้อัน ไปเถิงดวงจันทร์เนาะ เอา ดวงจันทร์ อย่างเดียวนี่นะ ประเทศจีนนี่นะ มันจะ ประเทศจีน เกินจักรวาลแล้วก็ เออ ไปเถิงอยู่ได้ เถิงเตื้อเนาะ มันอยู่ในจักรวาลนี่อยู่กะ ในดวงอาทิตย์นี่อยู่นี่ อ๋อ ยังหันอยู่เนาะ อยู่ในดวงอาทิตย์ดวงเดียวกั๋นนี่อยู่ โอ้ ยังหันอยู่เนาะ อยู่ในดวงอาทิตย์ดวงเดียวกั๋นนี่ เป๋นดาวดวงนึ่ง ตี้เป๋นบริวารดวงอาทิตย์ดวงนี้นี่ ดาวทุกดาวดวง ดาวทุกดาว อาจจะมีโลก แต่ว่าบ่มีนะ บ่มีพระพุทธเจ้า แต่ว่ามนุษย์นี่อาจจะมี มนุษย์ก็อาจจะมี ก็อาจจะแตกต่างจากเฮา อาจจะมีดวงอื่น อาจจะดาวอื่นนี่อาจจะมีมนุษย์อยู่ ดาวศุกร์ดาวหยังนี่ถ้าจะมีอยู่ แต่ว่าแต่ละดาวนั้นในจักรวาลนี่จะมีพระพุทธเจ้าองค์เดียว คือพระพุทธเจ้าของเฮาเนี่ย เพราะว่า ในจักรวาลของเฮาเนี่ย มันเป๋นมงคลจักรวาล จักรวาลนี่พระพุทธเจ้าเกิดได้ แล้วจักรวาลอื่นๆ นั้น ถ้าบ่มี ถ้าบ่ใจ้มงคลจักรวาลนี่บ่มีพระพุทธเจ้า อันนี้ได้ยินอาจ๋ารย์เสถียรโพธินันทะเปิ้นว่าไว้ แต่เมินเนาะ ไก๋ไป ไก๋ตั๋วไป ไก๋ตั๋ว ในตั๋วของเฮานี่ก็เป๋นจักรวาล จักรวาลนึ่งตุ๊ลุง ครับ เออ เป๋นจักรวาล จักรวาล เฮาย่อเข้ามาเลย ย่อจักรวาลตังหลายแลมาในตั๋วของเฮานี่ ในตั๋วของเฮาเนี่ย สิ่งตี้เฮาบ่คาดคิดมันก็ยังมีแหมจั๊ดนัก เออ มีแหมจั๊ดนักอะ เฮายังเฮียนฮู้บ่ได้ เฮายังฮู้ ยังบ่เถิง ยังบ่เถิงแก่นของตั๋วเฮาเตื้อลุง ถ้าเฮียนฮู้ศึกษาตั๋วเก่าเนาะ ครับ อันดับแรกก็ศึกษาเรื่องกาย ก๋ำหนดร่างกาย พิจารณา กาย มีมือ มีเท้า มีหู มีต๋า อันนี้ถ้าเอาจิตเอาใจ๋มาจับอยู่กับตี้นี่เนาะ พิจารณากายให้เห็นกายในกายไปเนืองๆ จากนั้นก็ เลิกเข้าไปแถมจากกายก็เป๋นเวทนาเนาะ พิจารณาเวทนาในเวทนาไปเนืองๆ บรรลุเข้าไปเถิงจิตอี้ลอ พิจารณาจิตในจิตไปเนืองๆ เมื่อผ่านจิตแล้วก็จะได้หันธรรม พิจารณาธรรมในธรรมไปเนืองๆ มันซ้อนกั๋นในตั๋วของเฮานี่นะ อยู่ในตั๋ว ซ้อนกั๋นเป๋นจั้น เป๋นจั้น เป๋นจั้นเข้าไป เวทนาก็เกิดกับตั๋ว เจ็บป่วย เออ เวทนาเนาะ เจ็บป่วย เจ็บป่วย เจ็บ ไข้ ปวด หนาวเย็น หนาวฮ้อน หนาวฮ้อน เย็นแข็งกระด้าง เหล่านี้เป๋นเวทนา อันนี้เป๋นเวทนา มันอยู่ในตั๋วของ อยู่ในกายนี่ เมื่อพิจารณาจ๋นเถิงธรรมในธรรมแล้ว หันธรรมอย่างถี่แจ้งชัดเจนแล้ว ฮู้แล้ว อันนั้นเปิ้นเรียกว่าบรรลุธรรมเนาะ เออ เมื่อบรรลุธรรมแล้วก็ ทีนี้ก็สามารถตี้จะหันจักรวาลตังนอกได้ หมายถึงว่าสำเร็จ เออ อรหันต์ เออ สำเร็จเป๋นพระอรหันต์ แล้วก็เป๋นผู้ตี้หันจักรวาลตังนอก หันโลกตังนอกได้ แต่ถ้าจะไปศึกษาตังนอกออกไปนี่ นานได้ฮู้ ต้องใจ๊วัสดุอุปกรณ์หลายอย่าง ถ้าศึกษาไปตังนอกนะ เอาตั๋วเฮาเป๋นห้องเฮียนเลย เนาะ ถ้าเอาตั๋วของเฮา ถ้าเอาตั๋วของเฮาเป๋นตำรา แล้วก็เอาตั๋วของเฮาเฮียน เฮียนตั๋วของเฮา เฮียนจากมือ จากเท้า จากหู จากต๋านี่เข้าไปตังในเรื่อยๆ เอาจิตของเฮาเฮียนกับตั๋วของเฮา เออ จะสามารถตี้จะฮู้แจ้งหันแจ้ง ตี้เรียกว่าโลกวิทูอะ โลกวิทู เออ ฮู้แจ้งโลกได้ดี แต่ถ้าไปศึกษาไปตังนอก อย่างศึกษานอกจากตั๋วเฮาเลยเนาะ ครับ ก็ไปศึกษากายของหมอนั่นเนี่ย อย่างตี้หมอตังหลายแหละเปิ้นศึกษาตึงมื้อตึงวันนี่นะ ร่างกายของตุ๊ลุงแก้วมีส่วนประกอบอะหยังตี้เป๋นโรคเป๋นภัยอยู่ตึงมื้อตึงวันนี่ สาเหตุมาจากอะหยังเอ๊ะ มีเอ็นกี่เส้นเนาะ มีเอ็นกี่เส้น มีหยัง แล้วก็มันก็กว้างไป มันก็ไก๋ไปติ๊กติ๊กติ๊ก ก็นานฮู้เรื่องไปติ๊กติ๊กอะ บ่มีตี้สิ้นสุด ไปเถิงโลกพระอาทิตย์พระจันทร์ก็ไปหมดอันน่ะ ไปบ่รอดเลย เพราะวัตถุมันบ่สามารถตี้จะไปได้ไก๋เถิง เหมือนกับจิตใจ๋ พระโมคคัลลานะเปิ้นไปด้วยญาณ ไปด้วยจิต โดยญาณ โดย โดยญาณ ภูมิ โดยความฮู้ สติปัญญาของเปิ้น เปิ้นจึงได้สามารถตี้จะไปได้ด้วยกายทิพย์ของเปิ้นน่ะเนาะ เออ แต่เปิ้นก็เข้าไปตางในนั่นน่ะ เปิ้นศึกษาตางใน จากกายของเปิ้น จากกายของเปิ้นน่ะ เออ จากกายของเปิ้น แล้วก็เวทนาของเปิ้น ก๋ายเป๋นกายทิพย์ เออ ก๋ายเป๋นกายทิพย์ จิต ธรรม เมื่อเข้าไปเถิงธรรมแล้วก็นั่นก็หันธรรมอะ เออ เฮาตึงมื้อตึงวันนี่ ก๋ายเฮายังบ่หันน่ะ มันลางเตื้อน่ะ เฮาก็บ่หัน บางเตื้อ บางเตื้อ หูต๋ามีแต๊ แต่บ่หันหู บ่หันต๋า บ่ได้ยินหูตั๋วเก่าก็มี เหีย โอ้ นักแก่ผม เนี่ย ต๋ามีหน้าผ่อหน้าบ่หัน เออ ต๋ามีหน้าผ่อหน้าบ่หัน เออ มันเป๋นทำนองนี้ก็ ต๋ามีหน้าผ่อหน้าตั๋วเก่าบ่หัน มันเป๋นจาใดเหียอย่างอั้น เออ อันนี้ก็นักแก่อยู่ ก็ต้องหมั่นฟังเนี่ยเนาะ ฟังตางสถานีวิทยุตี้เปิ้น ฟังแล้วก็คิด เปิ้นเอาออกอากาศหื้อเฮาได้ยินได้ฟังกั๋น ต๋นนั้นอู้ไปอย่างนั้น ต๋นนี้อู้ไปอย่างนี้ แต่ละต๋นแต่ละองค์ก็มีความตั้งใจ๋ตี้จะหื้อศรัทธาญาติโยมตังหลายมีความเข้าอกเข้าใจ๋ ในน้ำธรรมกำสอนจะได้เอามาศึกษาเฮียนฮู้เรื่องกายเวทนาจิตธรรมของแต่ละคนแต่ละคนนี่ อ๋อ บ่ต้องหยังนะ ขอศึกษาไปเถิงจิตพอละ เนาะ กายเวทนาจิตเนาะ กายเวทนาจิตพอละ เออ ธรรมน่ะมันจะมา มันลุ้นเนาะ มันก็ค่อยๆ ขึ้น มันก็ขึ้นไป ขึ้นไป ถ้าฮู้เรื่องกาย ถ้าจิต เวทนามันก็ฮู้ ถ้าจิตสว่างแล้ว ถ้าฮู้เรื่องกาย ถ้าฮู้เรื่องเวทนาเนาะ ครับ เออ จิตมันก็ฮู้ จิตก็ฮู้ ถ้าจิตฮู้แล้ว มันก็ เดี๋ยวมันก็จะไป มันก็ฮู้ธรรมอะ มันก็ฮู้ธรรม แล้วก็ฮู้ไปเป๋นขั้น เป๋นขั้น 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 แต่ถ้าใค่ฮู้ว่ากายของเฮานี่ มันเป๋นอย่างใดนะ มันเดี๋ยวนี้ถ้านอนอยู่เนาะ ครับ เออ ถ้านอนอยู่แล้วเฮาก็เอามือวางไว้ตี้ใดตี้นึ่ง อาจจะเอามือวางไว้ตี้ขี้ปุ๋มนี่ก็ได้นะเนาะ แต่บ่ดีเอาวางไว้ตี้อันหัวอกหัวใจ๋ หน้าอก เออ บ่ดีเอาวางไว้หน้าอก เอาวางไว้ตี้ขี้ปุ๋มเนาะ จะเอาสามก็ได้ หรือว่าจะเอาวางทับกั๋นได้ มือซ้าย มือขวาทับมือซ้ายหั้น ทีนี้ก็พิจารณากับสังเกตมันก่ะ นะ พิจารณา เออ สังเกตว่าเฮานอนนิ่มอยู่นะตุ๊ลุง ตั้งแต่หัวแม่ตี๋นขึ้นเนาะ เออ ตั้งแต่หัวแม่ตี๋นขึ้นมา พิจารณาว่า สังเกตนะ สังเกตว่าส่วนใดตี้มันจะดิ้น ส่วนใดตี้มันเจ็บ เออ ส่วนใดตี้มันจะเจ็บ ส่วนใดตี้มันจะดิ้น มันจะขยับเขยื้อนน่ะ ถ้าฮู้ว่าส่วนใดขยับเขยื้อน ถ้าฮู้ตันนะ ครับ อันนั้นเรียกว่าหันกาย กาย เห็นกาย ยังปวดหัวเข่าเลยเนาะ นอนเหยียดเนาะ พิจารณาตั้งแต่หัวแม่ตี๋นขึ้นมา มาเถิงหัวเข่า ปวดมัน อันนั้นแสดงว่าหันเนาะ มันปวดอย่างใดนะเนาะ ปวดอย่างใด เออ มันสาเหตุอะหยังนี่เนาะ ตี้มันจะเยียะหื้อหายปวดนะ มันจะดิ้นกา มันจะขยับกา มันจะยกหัวเข่าขึ้นกา จะขยับไปตางใดเนาะ เนี่ย จะหื้อมันหายเนาะ นั่นน่ะ อันนั้นใจ๋มันจะสั่งลูก มันใจ๋มันสั่ง จิตมันสั่งละ พอจิตมันสั่ง โอ้ มันปวดหัวเข่าอะ ยกหัวเข่าขึ้นแหละไอ้นะ เออ ถ้าเฮายกหัวเข่าขึ้นมาก็หื้อฮู้ตันนะว่า อ๋อ จิตสั่งหื้อหัวเข่ายกนี่ เนี่ย อันนี้เรียกว่า จริงๆ หัวเข่ามันก็อยู่เฉยๆ มันเนาะ เออ ตัน ฮู้ตันกาย ฮู้ทันก๋านเคลื่อนไหวของกายนะ เนี่ย ก๋านเจริญวิปัสสนากรรมฐาน เปิ้นก็หื้อพิจารณาอย่างเอี้ยลูก ได้ยินเปิ้นว่านะ เออ คนมันบ่จ๋ำเป๋นต้องไปนั่งสมาธิกรรมฐานอย่างนัก ต้อง มันก็เป๋นเรื่อง เป๋นเรื่อง เป๋นอย่าง เป๋นอย่าง ไป เป๋นอย่าง อย่างไป นั่ง นอน ยืน เดิน มันก็ได้อานิสงส์ ได้ทุกอย่าง ขอจิตเฮามัน ก๋ำลังเคี้ยว ก๋ำลังกิ๋นนี่นะเนาะ ขอจิตเฮามันอยู่ในวงเวียนของร่างกายเฮานะ เออ อยู่ในวงเวียนของร่างกาย ก๋านเคลื่อนไหวของร่างกาย ของร่างกายนี่ฮู้ตลอดอะ เออ ฮู้ ถ้าฮู้สึกว่าตั๋วใด เออ ตั๊ดใดมันจะขยับนี่นะเนาะ ถ้าฮู้ตันก่อนตี้มันจะขยับนั่นแสดงว่าฮู้ตันอะ ถ้าคนฮู้ตันอี้ เปิ้นเรียกว่าคนบ่ตกอยู่ในความประมาท เออ เจริญสติอะ สติอะ เออ มีสติ อย่าง มีสติ ขี่รถข้ามถนนเนี่ยเนาะ เออ ฮู้ตัน ฮู้ละว่า เออ รถมันจะต้องมา เออ ฮู้ ผ่อซ้าย ผ่อขวา ผ่อซ้าย ผ่อขวา บางคนบ่มีสตินี่ จะลงออกมันก็พรวดพราดออกไปหมดเลย พรวดพราด มันเป๋นถนนเนาะ เออ เนี่ย มันก็ คือก็ คนนั่นคนขาดสติ อันนั้นไก๋ตั๋วเนาะ ไก๋ตั๋ว แต่ถ้าหากว่าเฮาหมั่นพิจารณาในตั๋วของเฮาบ่อยๆ พอไปเถิงเวลานั้นมา มันจะพิจารณาได้ไว มันจะฮู้ตันไว เอ้ย รถมันบ่ใจ้คนเนาะ เออ มันจะพิจารณาละ มันจะพิจารณา มันจะฮู้ตัน เวลาเฮาบึงออกไป มันบ่ใจ้จ้า อย่างคนเตียวเนาะ เออ มันจะได้บ่ประมาทอะเนาะ มันจะได้ มันบ่ตกในความประมาท เออ มันบ่ประมาท คือขอได้ตึกสติเนี่ยพอละ มันก็ มีสติอยู่ มีสติก็ดีแล้ว โอ้ มันได้ตึกอี้ โอ้ แล้วบ่าเดี่ยวนี้มันกี่โมงกี่ยาม เฮามีสติก่อนี่ เออ รับ อู้ไปอู้มานี่ อู้ไปอู้มามีสติอยู่ก่อนี่ จะบอกบุญเรื่องสร้างเมรุ นี่ใผ จะบอกบุญเรื่องสร้างเมรุ หลวงตาจะรวบรวมส่ง โอ้ อนุโมทนาเน่อ บอกบ่ได้เน่อ จะไปเซ้าซี้เปิ้น เดี๋ยวเปิ้นจังหัวนะ อ๋อ วัน เฮาจะมีกิจกรรมเนาะ มีกิจกรรม ในป่าจ๊า ป่าจ๊า ก๋านสร้างเมรุ วันตี้ 6 มกรา ตี้ 6 มกรา 2564 แล้วมีข่าวดีอันนึ่ง อันนี้ก็จะแจ้งหื้อญาติโยมตังหลายเน่อ อันนี้จะเป๋นบ้านเฮานี่ก็ได้ บ้านอื่นบ้านไก๋ก็ได้ ปี๋นี้ตางอำเภอเวียงป่าเป้านะ อำเภอเวียงป่าเป้าเปิ้นมีงานทุกปี๋ งานฉลองสมโภชเวียงป่าเป้า ของดี ของดีเวียงป่าเป้า ปี๋นี้เป๋นงานของดีเวียงป่าเป้า 113 ปี๋ก่ะเนาะ ครับ 113 ปี๋ของดีเวียงป่าเป้า ในงานนี้มีกิจกรรมของตางคณะสงฆ์ตวย บ่ใจ้มีกิจกรรมอะ มีพิธีกรรม มีพิธีกรรม ในวันตี้ 11 นี่จะมีก๋านทำบุญอะ จะมีก๋านทำบุญ มีนิมนต์พระสงฆ์จ๋ำนวนเก้ารูปเก้าองค์ พระสงฆ์ทรงสมณศักดิ์เก้ารูป มาเจริญพุทธมนต์แล้วก็ฉันเพล ตี้หน้าที่ว่าก๋านอำเภอเวียงป่าเป้า ในงานฉลองสมโภชเวียงป่าเป้า 113 ปี๋เนี่ย ทีนี้ก็จะมีก๋านถวายไทยธรรมแด่พระสงฆ์จ๋ำนวนเก้ารูป รูปละกี่บาทนั้น ก็ติดต่อสอบถามมาเอาคนเดียวเน่อ ถ้าหากว่าจะถวายพระสงฆ์ เฮาจะได้ถวายพระสงฆ์เก้ารูป ก็ถ้าหากว่าญาติโยมคนใดมีความประสงค์จะทำบุญฉลองเวียงป่าเป้า ถ้ากึ๊ดเถิงเวียงป่าเป้า แล้วก็ถ้าหากว่าจะร่วมทำบุญกับอุทิศส่วนบุญส่วนกุศลไปหื้อกับบรรพบุรพาจารย์ของเฮาตังหลายแล ตั้งแต่ป้อเวียงป่าเป้า แม่เวียงป่าเป้า มาจ๋นเถิงหมู่เฮาตังหลาย ป้ออุ๊ยแม่อุ๊ยเฮาตังหลาย ผู้ตี้สร้างบ้านแป๋งเมือง ผู้ตี้สร้างบ้านแป๋งเมือง กึ๊ดล้ำต่ำสร้างมาจ๋นเถิงมีหมู่เฮาตังหลายได้อยู่ได้กิ๋นดี กิ๋นดีอยู่ดีเถิงมื้อเถิงวันนี้ ถ้าจะทำบุญหื้อเปิ้นก็ร่วมเป๋นเจ้าภาพถวายไทยทานแด่พระสงฆ์เน่อ ติดต่อมาได้เน่อ ตี้ตุ๊ลุงดอยเน่อ 0861810423 อันนี้ก็ติดต่อมาได้ รูปละเต้าใดนั้น อู้กั๋นหลังไมค์ เฮาบ่เอามาอู้ตี้เนี่ยเนาะ นี่ก็ อันนี้ก็แหมข่าวนึ่งเนาะ ว่าแต่เจ๊าเนี่ย ก่าย ยังว่าก่ายเหง้า เดี๋ยวก็ตานนั่น เดี๋ยวก็ตานนี่นะ ก่ายผ้าป่าก็มาฮอมอันนี้ก็ได้ มาฮอมเกี่ยวกับก๋านถวายพระสงฆ์ หรือมิฉะนั้นจะร่วมเป๋นเจ้าภาพสร้างเมรุเผาศพ อันนี้ก็ติดต่อมาได้เน่อ จะหายจะฮอมก็หลังไมค์เน่อ ญาติโยมตังหลาย สร้างเมรุเผาศพนี่ อานิสงส์นักนะ อานิสงส์นัก ต๋อนนี้ อ้าว 0932722499 มีโยมคนนึ่งบอกว่า เปิดฮับสายเมินๆ หน้อยเน่อวะ เปิดฮับสายเมินๆ หน้อยเน่อวะ บางคนเปิ้นโทรบ่ติดเนาะ บางคนก็โทรบ่ติด บางคน โทรบ่ตัน ก็ก่ำลังโทรมาใหม่อะ ก็ยังบ่ตันเขาเตื้อนะ เอ้ย บ่ตันหมู่เก่าตุ๊ลุง หาตำราปอบ่ใค่โทร เอ้ย อันนี้ยิ่งเก่าๆ ซ้ำ ยิ่งใหม่ๆ ซ้ำฮ้าย ใจ๋อ่อนเนาะ ใหม่ๆ ซ้ำฮ้าย เอา พยายามเอาเน่อ 0932722499 นั่นดักปิ้งวันนี้ตุ๊ลุง ก่ำลังเฮาอู้สองคนห้อยก่ะ ไม่ให้ฟังสักคนไม่ฮู้ 0932722499 เจียงใหม่เนาะ วันนี้เถิงเจียงใหม่อยู่ก่ะ เถิงเนาะ เถิงอยู่ เจียงใหม่ ละปูน ลำปาง แป้ น่าน มาแล้วเฮ้ย สายแรก เจริญพร ใผเอ่ย โอ้ แม่จันเอิบ แม่อุ๊ยจันเอิบ ตะวามาโรงพยาบาลก่อ ได้ไปเจ้า อันน่ะ ยังมาตกข่าว บ่ได้เอาถั่วเน่ามาขายก่อตะวา บ่ได้ไปเจ้า แล้วปี้น้องว่าไปงิ้วเปิ้นเอาหยัง เอาไปขายกาดก่ะ ฮะ เอาไปขายกาดก่ะ เอาไปขายกาดเหียอี้ จะได้ฟัง ฟังอันโมคคัลลานหลงโลก เจ้า เข้าใจ๋อยู่ บ่ฟังเถิง จังใด ฟังไปเถิงก่อน ฟังมาจ๋นเถิงต๋อนนี้เนาะ เจ้า เปิ้นปิดเต้าใบบัวมา ปิดกับไปม่วนติ๊ก ๆ นั่นก่ะ ม่วนติ๊กๆ ไปตางหน้าติ๊กๆ ลูก ไปตางหน้าติ๊กๆ ติ๊กๆ ไปนี่ เสียปิ๊ก เสียปิ๊กมันถูกอะเนาะ เจ้า นั่นเนาะ เออ เจ้าไปพักแวดนะเนาะ ไปปิ๊กได้วะเนาะ ก็นั่นนะ ก็ไปฮู้ว่าอันใดเป๋นอันใดอะ กำนั้นน่ะ นั่นแหละ ถ้าขึ้นสูงยิ่งลงได้นะ ถ้าขึ้นสูงมันจะลงยากเฮ้ย เจ้า อนุโมทนาเน้อแม่จันเน้อ โอ้ เจ้า ว่าได้ บอกเบอร์ส่วนตัวทำไมอะ 086 086 เจ้า 181 181 0423 เออ แล้วตุ๊ลุงบอกนะครับ เออ นั่น มันรู้ มันเลยหายกั๋นไปจังนัก เออ ถ้าได้เบอร์ส่วนตั๋วแล้วต้องฮอมเน่อ เจ้า เดี๋ยวขึ้นไปก่อนปี๋เนี่ย จะไปเอาปฏิทินนะ เออ อนุโมทนา หลังวันตี้ 15 เน่อ สาธุ สาธุ แม่อุ๊ยจันทร์บ้านป่างิ้ว อ้าว สายต่อไป เจริญพร ลุงดอย ว่าได้ ได้เหรอ ได้แล้ว รับสัญญาณได้แล้ว ชัดเจนก่อวันนี้ ชัดเจนครับ จ๋ำได้ก่อ จ๋ำได้ก่ะ ใผ ฮู้จัก ลืมจื้อไปแล้วนะ เอ๊ะ น้องเบี้ยวเนี่ย น้องเบี้ยว เออ นะ ขาประจ๋ำ กึ๊ดจื้อบ่ออก กึ๊ดจื้อบ่ออก ว่าได้จ๋ำเสียงได้นะ เออ จ๋ำเสียงได้ แฟนประจ๋ำ ขาประจ๋ำ เรียน 104 นี่เปิ้นถ่ายทอดตึงวันเลยเน่อ เออ 104 ถ่ายทอดอยู่ก่ะ ถ่ายทอดครับ เออ อันก็แสดงว่าเปิ้นฮับกั๋นได้ยิน ได้ยินกั๋นจะหลายอำเภอนี่เนาะ ได้ยินหลายอยู่ครับ เออ อ๋อ อ๋อ เปิ้นถ่ายตรงตี้ขึ้นพระครูอภิวัฒน์นะครับ อ๋อ เออ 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 ขึ้นสีขาวนะครับ ขึ้นสีขาว ผมบ่ได้ฟังอยู่นะ เดี๋ยวเนี่ย ฟังตุ๊ลุงเหลือเดี๋ยวประเดี๋ยวเนี่ย อ๋อ ตุ๊ลุง โอ้ เรื่องอย่างธรรมะ ฝายหินไทยไปถ่ายทอดนี่ อนุโมทนา จัดหนักอะเนาะ ฟังตุ๊ลุง ฟังตุ๊ลุงไปกั๋นหลับไปเถอะ เออ นั่นจ้ะ เออ มันอย่างอั้นกั๋นเนาะ หลับตวยฟังตวย เสียงตุ๊ลุงม่วนนะ กล่อมหลับได้เลยอะ ตื่นไปฟังไปแล้วก็ตุ๊ลุงแก้วก่อน ตุ๊ลุงแก้วอันมาพอดี เออ แล้วอันตุ๊ลุงพูดในเข้ารายก๋านนี่เหรอ เศรษโถเนาะ พุทโธเศรษโถ โธเศรษโถ ติโลกัสมิง ติ โล สัพพะสัตตานัง สัพพะสัตตานัง ประมาณนั้น ตันได้ยินอยู่ก่ะ โอ้ ได้ยินต้นรายก๋านเลย เออ อ๋อ เออ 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 มันจะโทรแจ้งตุ๊ลุงดอยเหมือนกัน จ๋ำเบอร์บ่ได้ เออ อนุโมทนาเน่อ ลุงเบลเน่อ ได้ฟังตุ๊ลุงดอยนะ ได้ธรรมะอยู่ครับ เออ ได้ให้กำลังใจตุ๊ลุงดอยนะครับผม ขอบคุณหลายๆ ตี้แจ้งผลก๋านฮับฟังหื้อทราบ ให้ตุ๊ลุงแก้วด้วยครับ สาธุ เจริญปอน สาธุ สาธุ ผู้สื่อข่าวประจ๋ำเลย 104.50 ได้ฟังอยู่ โทรศัพท์เข้ามาเน่อ 0932722499 เจริญพร ไหว้สาเจ้า ตุ๊ลุงแก้ว ตุ๊ลุงดอย เจริญปอน ต่อวันนี้จะได้โทรศัพท์เสียงอูอีอูอี อย่างว่าอย่างนั้นเนาะ อย่างว่าอย่างนี้ เออ มันละเอาไปตกไหนก่ะ บ่ได้ตกไหนละเจ้า เออ ก็ได้ว่าตกน้ำแม่ฝางปุ้นอี้ แต่จ้ะ ราชการไปตกน้ำแม่ฝางเนี่ย เออ ฟังอยู่แน่ตุ๊ลุง ชัดเจนเนาะ เจ้า ชัดเจนดีเจ้า เข้าอกเข้าใจ๋อยู่เนาะ เจ้า เข้าอกเข้าใจ๋ดีเจ้า สาธุ อนุโมทนา เจ้า กราบไหว้สาเจ้า หลับดีฝันดี หลับดีฝันดีนะแม่เนอะ สายตี้สี่แล้วกั๋นนี่ เฮาจะนับเป๋นสาย เฮาบ่จด บ่ได้จดจื้อเปิ้นนะ จดบ่ตัน สายตี้ห้า หนึ่ง สอง สาม เจริญพร ไหว้สาต้านเจ้า ลุงดอย ลุงแก้ว เจริญปอน ลูกไหนมานี่ ลูกนี้มาไหน เออ ลูกนี้มาแจ้ซ้อนนี่เจ้า เออ สลาดเจ้า เออ แม่สลาดแจ้ซ้อน ฟังธรรมเข้าอกเข้าใจ๋ดีเนาะ เออ เข้า เออ โอ้ อนุโมทนาจัดหนักเน่อ เจ้า สาธุเจ้า เออ เจ้า บาย สาธุ หลับฝันดีเน่อแม่เน่อ หลับดีฝันดี ใผโทรเข้ามาเบอร์นี้จ้า เจริญพร เออ ว่าได้ เวียงหนองล่อง โอ้ สาธุเน่อ อนุโมทนา เออ ขอบคุณหลายๆ ถ้าจะโทรในรายก๋าน ขอหื้อโทรเบอร์นี้เน่อ เบอร์ตี้โทรเดี๋ยวเนี่ย 0932722499 นี่นะ เออ เจริญพร สายตี้หก แม่อะไร แม่จง จันแก้ว แม่ กำแพง แม่จงอีกอะ เจ้า แม่จง จันแก้ว บ้านสันกำแปง อยู่บ้านหยัง บ้านสันกำแปง ตำบลบ้านเหล่า อำเภอแม่ใจ อ๋อ สันกำแปง แม่ใจกะ เจ้า บ้านสันกำแปง ตำบลบ้านเหล่า เจ้า อำเภอแม่ใจ เจ้า เออ มันมีแม่ใจก็มี เมืองพานก็มีเนาะ เจ้า เออ สันกำแปงตี้เป๋นอำเภอตางเจียงใหม่ปู้นก็มีเนาะ เจ้า หลายสันกำแปง เออ นั่นน่ะก่ะ นี่ก่ำลังได้ยินเดี๋ยวนี้นี่ โอ้โห ก็เท่า แต่มันติดอันคือหลวงเหย เออ เออ โทรไป เต้งโทรไปเต๊อะ มือปกแปะ เออ หมู่บุญมาวาสนาเติงกั๋น มันตึงได้อู้กั๋น เออ นั่นน่ะเนาะ นั่นเนาะ นั่นเนาะ อันนี้ทำสั้นไปเนาะ เออ มันก่อยๆ อัน ก่อยๆ เอาไปเป๋นผูก เป๋นผูกอันน่ะก่ะ เออ หมดอกหมดใจ๋ง่ายว่า เข้าอกเข้าใจ๋ดีอยู่เนาะ เจ้า เอาหมดแก้ว เออ ตุ๊ลุงแก้วน่ะก่ะ ครับ เออ โอ้ ขอให้สาธุ เจริญปอนแม่ สาธุ สาธุเน่อ หลับดีฝันดี สายต่อไป เข้ามาใหม่ 0932722499 เจริญพร ไหว้สาเจ้าตุ๊ลุง เออ นั่นแหละ ลุกตางใดมานี่ เมืองฝางครับ ตุ๊ลุงน้อย ตุ๊ลุงแก้ว อัน เจริญพร เกิดของแรง ห้วยน้ำเย็น ห้วยน้ำเย็น เออ อำเภอเมืองปาน จังหวัดลำปาง ทั้งเออ เออ ชัดเจนดีก่อ ได้ฟังชัดเจนดี ได้ฟังธรรมนอนตึมหลับอะ เออ นั่นแหละ มันต้องฟังธรรมก่ะ ถึงจะกล่อมหลับได้ หวานเจี๊ยบเนาะ หวาน เออ ม่วนอกม่วนใจ๋นะ ฟังกั๋นนักเนาะ เจ้า เจ้า เออ เป๋นก๋ำลังใจ๋เน่อ โอ้ ใค่ไปแอ่วปอสักเตื้อ แต่เมืองปาน เมืองปานเนี่ย เออ ก๋ำลัง เออ วันนั้นแม่ก็ไปเนาะ อันอำเภอเมือง เออ แบบว่าประจันน่ะ เออ ประจันก็ไป ก็กะ มาก็กะ ไปกะ เออ ไปเป๋นสองลำรถ โป๊ดโธ่ วันนั้นเปิ้นฮอมสตางค์กั๋นก็จัดนักอะ ตางเมืองปานเนี่ย น่ะกะ แล้วมีใผปะล่ำปะเหลือหมู่เน่อ เออ ปะตุ๊ลุงแก้วอยู่อี้ เจ้า เจ้า เออ ตุ๊ลุงแก้วนี่มันตึงอยู่โชว์หั้นลูก โอ้ สาธุเน่อ เจ้า เจ้า ขอบคุณเจ้า อนุโมทนา เอา 102.5 100.25 ยังมาสักสายเดียวกั๋นนี่ เออ มาแล้วก็หา 100.25 ฟังอยู่ตี้เมืองฝาง รับสัญญาณเป็นประการใดแจ้งให้ทราบ สายตี้เจ็ดกั๋นนี่ เจริญพร เออ เจริญปอน ก่อยไปหน่อยเน่อ บ่ใค่ออกตางปุ้นสักกำ เจ้า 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 คำใต้เจ้า ดอกคำใต้ จังหวัดพะเยาเนาะ เจ้า เออ บ้านอัน จื้อหยัง แม่มาลัยเจ้า แม่มาลัย เจ้า เออ อัน โทรมาบ่อยก่อ ได้โทรมาบ่อยก่อ เจ้า โทรบ่อยเจ้า ก็ฟังกู้ค่ำกู้คืนเลยเจ้า อ๋อ แต่ว่าบางครั้งมันก็ติด บางครั้งมันก็บ่ติดเจ้า ย่อมเป๋นไปจานั้น ธรรมดาของมันเนาะ สายนักเนาะเจ้าเนาะ เออ สายมันนักอยู่ ถ้าของเฮาแฮงก็ตันเปิ้นเนาะ เจ้า เออ ดวงใผดวงมันอะ เจ้า ใผจะได้อู้ก่อนอู้ลูนแต่อันน่ะ ตึงได้อู้กู้คนน่ะเนาะ เจ้า เออ อนุโมทนา สาธุ สาธุ รักษาสุขภาพเด้อเน่อ ตุ๊ลุงแก้ว ตุ๊ลุงน้อยเจ้า อ้าว ขอบคุณจะนัก จะพยายาม สาธุ สาธุ เจริญพร เจ้า กราบไหว้สาเจ้าตุ๊ลุงน้อย เถิงตุ๊ลุงแก้ว เจริญปอน อันนี้เสียงหยังกับตังใต้ปู้นน่ะ นั่นเสียงอย่างคนไทยเหมือนกัน เออ นั่นกะ มันบ่ใจ้คนไทย คนตำบลหนองล่องเนี่ย ฝางแต๊ ๆ กะ ฝางเจ้า ทายผิดเนาะ เจ้า เออ ทำนายทายบ่ค่อยถูก อันนั้นก็เปิงมันซื้อเลขบ่ได้อะเนาะ เจ้า โยมปานีนั่นแหละ โยมปานี ปานี เจ้า ปานี มม. เจ้า ปานี มม. นั่นแหละ ปานี มม. ก็แต่ธรรมม่วนดีแต๊ แต่ธรรมม่วนก็ ว่าลูกจะหลับไปกำไปกำอะ เออ น่ะ ผ่อคนบางคนน่ะ ปอหลับ หลับกุฏิ อ๋อ ถ่ายรูปมาหื้อผ่อว่ะ โอ้โห ปู้นน่ะ ตางเมืองฝางปู้นน่ะ เออ เออ มานั่งแม่นะกะ ฮะ นั่งแม่นั่นนะกะ แม่ยังบ่ฮู้กะหันในไลน์ส่งมาหื้อผ่อหั้น เออ เดี๋ยวนี้ถ้าจะหลับแหกะ เฮาเล่าขวัญหื้อเปิ้น ถ้าบ่ได้ยิน เจ้า เจ้า อนุโมทนาเน่อ เจ้า หื้อกำลังใจ๋ตุ๊ลุงเติมตุ๊ลุงแก้วเติมนะเจ้า สาธุ สาธุ หลับดี ฝันดีเน่อ 093-272-2499 วันนี้ตังแม่จันถ้าจะหนาวหื้อดักปิ้งนี่ แม่จันหนาวขนาดกะ เจริญพร แฮงแหมน้อยเต๊อะ เออ เจ้า ลุกตางใดมา โอ้ อยู่เจียงใหม่เจ้า เจียงใหม่บ้านหยัง บ้านป่าแดด บ้านป่าแดด อำเภอหยัง อำเภอเมืองนี่แหละเจ้า อำเภอเมืองเจียงใหม่นี่เจ้า อ๋อ ป่าแดด อำเภอเมือง เจ้า ชัดเจนดีก่อ เจ้า 104 104 หื้อย่างเนาะ เจ้า เออ ชัดเจนมากๆ เลย เจ้า ฝายหิน ตุ๊ลุงเตศน์ธรรมม่วนเนาะ เออ ตุ๊ลุงแก้วเตศน์ธรรมม่วนเนาะ เจ้า ม่วนจนบ่ใค่หลับม่วน บ่หลับ บ่หลับล่ะ เออ บ่ใค่หลับ ม่วนดี เออ เจ้า ฟังมาตลอดเนาะ เจ้า ฮะ ฟังตลอดเนาะ เจ้า เออ ฟังตลอด อันน่ะ มันเป๋นเปื้อนเป๋นกู้กั๋น คนหลับดึกนอนดึก เจ้า เออ สาระธรรม ความฮู้เล็กๆ น้อยๆ ฮับกั๋นไปเนาะ เจ้า อนุโมทนา เจ้า สาธุ สาธุ หลับดีฝันดี หลับฝันดีเน่อแม่เน่อ จะไปลืมเน่อ หมู่เฮาตังหลาย หมั่นล้างมือ กิ๋นน้ำอุ่น หมั่นล้างมือ จิบน้ำบ่อยๆ จะยุบจะกำอะหยังก็ต้องระมัดระวังหื้อดี อย่าไปตวยเปิ้นอันละกะ เจริญพร ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ เจริญปอน ลุกตางใดมาจ๊ะ จ๋ำตึงได้อีก ได้อยู่อะ ใผไปฮู้ ใผอะ เนี่ย จ๋ำได้ก่า ใผอะ เนี่ย แม่แจ้ห่มน้ำปูนนะแก เออ แม่แจ้ห่มน้ำปูน แม่ฟองนี่เนาะ เจ้า เออ โอ้ หว่างนี่นี่ น้ำปูเปิ้นได้กิ๋นแล้วก่า กิ๋นน้ำผักกั๋นอยู่นั่นนะ เดี๋ยวนี้กิ๋นน้ำผักเนาะ เจ้า น้ำผัก เออ น้ำผักกับผักลวก ยอดผักกาดลวก เออ เปิ้นว่าน้ำพริกมันกับยอดมันนึ่งอี้หว่า น้ำพริกมันกับยอดมันต้ม กดตึ้มตัน เออ มันน่ะ มันข้ามดอยมานักลูก หนาวตวย มือสั่นตวย กดบ่ค่อยตัน เออ อนุโมทนา ฮักษาสุขภาพเน่อ จะใดก็ไปแอ่วไปไหนก็ใส่หูดังแห เออ นี่แค่น้อยแล้วมันปิดเขี้ยวเบ้าดี จะยิ้มจะใค่หัวแผมจะขันตวย เข้าท่าเหมือนกั๋นนะ เอ้า รายก๋านสุดท้ายแล้วเน่อ อนุโมทนากับศรัทธาญาติโยมตังหลายเน่อ ขอขอบคุณกับตังสถานีทุกๆ สถานี ก๋านกระทำก๋านงานอันนึ่งอันใดก็ขอหื้อเจริญรุ่งเรืองก้าวหน้า เหมือนกับพระสงฆ์องค์สังฆเจ้าได้มาทุกวันทุกวันฉันใด บุญกุศลนี้จงไปตอบสนองยังสถานีทุกๆ คืนทุกๆ ความถี่ หื้อมีความเจริญรุ่งเรืองก้าวหน้ายิ่งๆ ขึ้นไป จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง